ជាបឋមខ្ញុំប្រកាសណាសូមក្រាបថ្វាយបង្គំព្រះធេរានុត្រៈគ្រប់អង្គសូមជម្រាបសួរបងប្អូនជនជាតិខ្មែរទាំងក្នុងប្រទេសនិងក្រៅប្រទេសជាទីគោរពរាប់អានជាទីនឹករលឹកបាទបាទវិលមកជួបគ្នាសាជាថ្មីម្ដងទៀតកម្មវិធីសំឡេងជនភៀសខ្លួនផ្សាយនៅក្នុងភេកក្រុមអ្នកប្រយុទ្ធសៀនអភិមកករបស់យើងបាទថ្ងៃនេះដូចចម្លែកបន្តិចបងប្អូនប្រិយមិត្តខ្លះក៏ចម្លែកថាអីថ្ងៃនេះដូចមានវិក្កមច្រើនបាទតាមកពិតថ្ងៃនេះគឺជាការផ្សាយពិសេសក្នុងការចូលរួមអបអរសាទរខួប28ឆ្នាំទិវា29ឆ្នាំកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសបាទហើយអ្វីដែលសំខាន់នោះគឺយើងរំលឹកកុំឲ្យរបបក្រុងភ្នំពេញចេះតែវាយសំពងប្រជាពលរដ្ឋតាមតែអំពើចិត្តហើយអ្វីដែលសំខាន់នោះគឺរបបក្រុងភ្នំពេញកំពុងតែរំលោភកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសយ៉ាងធ្ងន់ធ្ងរហើយអរគុណបងប្អូនប្រិយមិត្តហើយយើងខ្ញុំទាំងអស់គ្នាសូមជម្រាបសួរបងប្អូនពីចម្ងាយដោយក្តីនឹករលឹកទោះបីជាយើងខ្ញុំទាំងអស់គ្នាមិនបានប្រស័យទាក់ទងបងប្អូនប្រិយមិត្តដោយផ្ទាល់ក៏ប៉ុន្តែមានការផ្ដាំសាកសួរសុខទុក្ខបងប្អូនជនរួមជាតិពីចម្ងាយដោយក្តីនឹករលឹកបាទអរគុណបងប្អូនប្រិយមិត្តឥឡូវខ្ញុំសូមបង្វែរទៅលោកឈុនសុធីក៏ដូចជាលោកគ្រូដួងយត្រានិងលោករុនយ៉ាន់ធីបាទបាទជម្រាបសួរពុកម៉ែបងប្អូនសាជាថ្មីម្ដងទៀតតាមរយៈក្រមប្រយុទ្ធនៅថ្ងៃ23ដុល្លារថ្ងៃនេះគឺជាថ្ងៃគម្រប់ខួបណាថ្ងៃ23ដុល្លារឆ្នាំ1991គឺជាថ្ងៃដែលយើងបានទទួលនៅសន្ធិសញ្ញាសន្តិភាពដែលធ្វើឲ្យកម្ពុជាយើងមានការអភិវឌ្ឍមកដល់សប្តាហ៍ថ្ងៃនេះហើយសូមជម្រាបបងប្អូនទាំងអស់គ្នាផងដែរថ្ងៃ23ដុល្លារឆ្នាំ1991នេះបើសិនជាបងប្អូនទាំងអស់គ្នាមិនមានឆ្នាំថ្ងៃ23ដុល្លារឆ្នាំ1991ទេគឺបងប្អូនមិនអាចមានថ្ងៃអភិវឌ្ឍដល់ថ្ងៃនេះទេបងប្អូនទាំងអស់គ្នាហើយសូមសំណូមពរឲ្យបងប្អូនទាំងអស់គ្នាកុំយល់ច្រឡំថាថ្ងៃ7មករាថ្ងៃ7មករាគឺជាថ្ងៃដែលយួនចូលឈ្លានពានមកប្លន់ណាធនធានខ្មែរគ្រប់បែបយ៉ាងទាំងអស់អញ្ចឹងសូមឲ្យបងប្អូនទាំងអស់គ្នាស្វែងយល់ពីប្រវត្តិសាស្ត្រពិតនៃកម្ពុជាអញ្ចឹងខ្ញុំឈុនសុធីមានតែប៉ុណ្ណឹងសូមអរគុណបាទអរគុណដល់លោកឈុនសុធីសូមជម្រាបលោកគ្រូទុំប្រាប់បាទជាបឋមសូមប្រាប់ប្រាយបង្គំប្រាប់ធរៈលោកធរៈគ្រប់ព្រះអង្គនិងបងប្អូនទាំងអស់បាទខ្ញុំសូមជម្រាបសួរផងដែរចំពោះបងប្អូនយើងដែលកំពុងតែរងគ្រោះសឹកចំនួនដែលយើងបានដឹងហើយថាក្រោយពីជំងឺកូវីដរាតត្បាតជាជំហានទី1ឥឡូវនេះជាប្រកខ្មែរបានរងទុក្ខវេទនាពីបញ្ហាគ្រោះធម្មជាតិដោយសារការលុបបឹងការលុបទន្លេការកាប់ព្រៃឈើបំផ្លាញធនធានធម្មជាតិនេះធ្វើឲ្យបងប្អូនយើងទាំងអស់រងគ្រោះដោយសារមេរោគបំផ្លាញធម្មជាតិអញ្ចឹងទេសូមឲ្យបងប្អូនយើងទាំងអស់បាទដែលរងគ្រោះសូមខ្ញុំសូមចូលរួមរំលែកនៅការលំបាករបស់បងប្អូនតាមរយៈបណ្ដាញសង្គមរបស់យើងនៅពេលនេះហើយក៏សូមឲ្យបងប្អូនយើងចូលរួមទាំងអស់គ្នាដើម្បីរំលឹកឡើងវិញនៅ23ដុល្លារ91ដែលជាកិច្ចព្រមព្រៀងនៅទីក្រុងប៉ារីសបើគ្មានថ្ងៃ23ដុល្លារ91ជាកិច្ចព្រមព្រៀងទេកម្ពុជានឹងក្លាយជាកម្ពុជាក្រោមទី2រួចទៅហើយតែយើងរសារបានត្រឹមនេះគឺដោយសារ23ដុល្លារ1991 29ឆ្នាំកន្លងទៅនេះផងដែរដូច្នេះសូមបងប្អូនយើងចូលរួមទស្សនាការបកស្រាយរបស់ក្រុមអ្នកប្រយុទ្ធនៅពេលនេះបាទសូមអរគុណបាទអរគុណលោកគ្រូដួងចត្រាហើយសូមគោរពអញ្ជើញលោករុនចន្ទធីហើយក៏សូមលោករុនចន្ទធីអាននៅលិខិតសេចក្តីថ្លែងការណ៍របស់គណៈបកសង្គ្រោះជាតិផងដែរបាទអរគុណលោកដួងចត្រាក៏ដាក់អានបាទអរលោកគ្រូដួងចត្រាក៏បានដែរបាទអរគុណបាទអញ្ចឹងជាបឋមខ្ញុំប្រកាសសូមក្រាបថ្វាយបង្គំព្រះធរណតរៈគ្រប់ព្រះអង្គជាទីសក្ការៈហើយសូមជម្រាបសួរបងប្អូនជាជាខ្មែរទាំងអស់ជាទីគោរពនិងជាទីនឹករលឹកផងដែរបាទថ្ងៃនេះវិលមកជួបក្រុមអ្នកប្រយុទ្ធយើងសារជាថ្មីម្ដងទៀតតាមពេលវេលានឹងម៉ោងដដែលនៃការផ្សាយរបស់យើងដែលធ្វើការផ្សាយជារៀងរាល់ថ្ងៃបាទគឺពីថ្ងៃច័ន្ទដល់ថ្ងៃសុក្រក្នុងពេលវេលាគឺម៉ោង4ដល់ម៉ោង5កន្លះដល់ថ្ងៃនេះឃើញសាប់ហើយគឺមានចំនួនវាថ្មីយើងគឺច្រើនហើយបងប្អូនប្រជាជនប្រកាសទៅឆ្ងល់ដូចបន្តែលោកនឹងសកលបានជម្រាបហើយថ្ងៃនេះគឺជាថ្ងៃពិសេសហើយក៏ការផ្សាយពិសេសគឺយើងរំលឹកខួប29ឆ្នាំនៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស1023ដុល្លារ1991ដែលយើងបានទទួលមកដល់រាល់ថ្ងៃនេះហើយអ្វីដែលយើងមានរាល់ថ្ងៃនឹងគិតមកដល់ពេលនេះគឺជាសមិទ្ធផលដែលកើតចេញអំពីសន្ធិសញ្ញា23ដុល្លារ1991នេះអញ្ចឹងសូមបងប្អូនពលរដ្ឋទាំងអស់ជួយរំលឹកនិងធ្វើឲ្យច្បាប់នេះមានប្រសិទ្ធភាពនៅក្នុងប្រទេសយើងដើម្បីឲ្យមានការអនុវត្ត
นึ่งกรุ๊ปตามโครงการฉบับนี้ฉบับนักสังคมยังคือนักมีการปฏิวัติปัญญาจะสาสังคมรอดง่ายแบบยังมือตื้อมาไพ่ใบดอลลาร์คือมันมีนักสายเพลงในเมืองนอนรอดง่ายได้มีเจ้าทางได้ยังแต่เราปิดที่นี่คือนักใบได้เหมือนเจ้าทางสิทธิสัญญามาไพ่ใบดอลลาร์มาปลอมโรยกายสมบูรณ์เอาแต่รู้เราเวิร์กเอาแต่ดัดจ๊อบนักนองสังคมการบุญเชียร์บัดลูกคนสายใส่แต่สลักก็ได้มีเจ้าชิมโซมอยลูกประกันตัวที่อายลูกดวงจิตราฝึกสำหรับยืมปีสักไอ้ทางการบอกนะป่าสุจิตตัวหนึ่งสถิตสัญญาไปใบตลาดป่าสุจิตบ่าออกคนฮาโลกรุ่นนี้อะไรสมกรุบเจนลูกครูดงจิตนะอันสักไอ้ทางการบอกนะป่าสมกรุบเจนบ่าสมกรุบเจนคุณคณะป่าสมกรุบเจนซาตะการปฏิหัตเลขัยในกิจพร้อมเพียงสันติเพียบที่กรุงปารีสนามมีความประมุ่ยกายสมวยช่วยสังครัวกัมพูชีเนื้อเป็นนี้หรือเตยบัดบองกัมพูชีจีเรียงเราการปีมาภัยประบุชนำมุ่นเนื้อไงตีมาภัยใบตุลาชนำมวยป้อมประบุรายกายสมวยเนื้อติกรงปารีประเทศบารังเพียกีกัมพูชีได้มีนจำนวนจีมวยขณีหนึ่งประเทศจำนวนรับประบายเทียนบานชกฮัตไลคาหรือกิจพร้อมเพียงในปีดำนอสไลนโยบายร่วมมวยในจำนวนกัมพูชีได้บานออกบรรลัยเจียจานตัวสวัสดิ์หมอกหายนี่เอาการในควบกำลังประพัยประมวลชนำในการจกฮัตไลคาหรือกิจพร้อมเพียงสันแต่เพียบตีกองปารีมาภัยใบตลามือป้อมบริการสมวยมาภัยใบตลาปีป้อมมาภัยแต่นักปะสังกจิตสมพญาซาดอสองขันดอบรรดาปฏิหัตไลคัยในกิจพร้อมเพียงสันแต่เพียบตีกองปารีเอาบานเทียบท่าอัมปีกสัญญาโคฉบับได้ระบบหุ่นเซนบานเจ้าฮัตเลคาจือมวยรถทาบิบาจันได้เจ้าฮัตเลคัยในกิจพร้อมเพียงสันแต่เพียบตีกองปารีในชนะมือความบริวารกายสมวยได้รวมโลบจังสรงลือสมาร์ตได้ในกิจพร้อมเพียงสันแต่เพียบตีกองปารีชนะมือความบริวารกายสมวยสไลปีกรรมเจียหนึ่งรัฐธรรมนูญในประเทศจีนจะกัมพูชีได้ดำรงเอาประเทศกัมพูชีประกันชอบในจมหออาเชียกรัฐมันลำเอียงแต่ข้างนาลายกิจสัญญาเขาฉบับแต่นี่คือกิจสัญญาพร้อมเพรียงได้ขมิ้นกูกาสลัดทว่าหายบังกอเอาฐานะเพียบในกัมพูชีในประเทศกัมพูชีหนึ่งตัวขนมดำบอลหนึ่งเลยขนมดำบอลกันแต่มีครัวทะไทม์ตีดมีนพอตังยางฉบับเหมือนไอ้ประกายบานได้บางฮางท่าหลบบอบลูกคุณสายบานจกไก่พร้อมเปลี่ยนดักมุกจีมุยบอร์ติชันดามใบอนุญาตเอาโยเทียชันปราปรามูลฐานกองตัวเชิงตึกริมขนมสมดขนมประเทศขนมปลาไข่เปอร์เซนุสำหรับที่จีมูลฐานโยเทียชันไม่ชะมันโดนสำหรับศึกษาอันตรายหนึ่งยุทธศาสตร์บาดบังหายค่ะกาปีขายกันยาชนำปีปอนมาภายนี้รัฐาปีบาลลุกคุณแซนบานกอมติกอาเกียมุยไดร์ทารอดอเมริกบานก็สร้างบานสร้างซ่องเนื้อมูลฐานตัวเชิงตะเรียมกองตัวเชิงตะในระบบลุกคุณแซนตืบตายตัวสควอทาโปรเตชันความตรอกรุ่งปุ่งริกกำปงพายโยธีเนื้อเรียมขนมไข่ประเสนุกณะปะสังกจิตก็มีการปลุยบารมพองได้จำพวกการสร้างซองกำปองภายปรลีจนห่อหนึ่งอุจิณในแคดกอกงได้มีและคณะสระเดียงคืนนี้ขนมประเทศมวยจำนวนเศรษฐีปากีสถานภูมิเอสไรลังกาหนึ่งจีบูตีได้จีประเทศจมเปียบอมดอจนบวนก่อกาเปียหนึ่งปูปิงตึกดาวอำเภอปุกลุยกาลุมโลบสถิมนุหนึ่งมีนิติรอดประเทศจันกำปงปงริกอัติปลระบบครวนเลือปิพบลูกดาวปังเปะเลือประเทศไกรกรอได้มีนเมลนอมไตกาหนึ่งปุกลุยโดยลุกหุ่นแสนประเทศจันปราปราเอากาแบบนี้ดามใบอาณาณิคมจันเลือประเทศกัมพูชีหายบังกอกรุธนะดอลซันเลสก์หนึ่งซันเดเพียบสำหรับดัมบอนอาซีพิอาคเนตังมูการปีขายกัญญากระลองเตอร์ไม่ไม่นี่
สารัฐอเมริกบานดักตอนกรรมหรือกรมหุ่นจันมูชมัวชมัวยูดีจีได้กำปองตายเรียบจอมดับบอลติสจอคลายคลายตามกาเปิดคือเชื้อดับบอลโยเทียนึกสลบกิริสาโกแฮกกองกรมหุ่นจันนี่บานล้อนในทีประชีพรอดเชื้อชราให้บานจุ่มรุ่งเอาเมียงกาบังคราบวีดอมหนึ่งจับดักกุกประชีพรอดได้ต่อว่าการลุกพล้อนในระบบปกครองกรมหุ่นจันยูดีจีดอกได้นี่เฮ้ยได้กำปองอันวอดกำรวงผงเรื่องกำปองไทยโยธีเรียมจิตติกรองประเสนุโดยจีเลือกล้างคางหลือเป็นนักปะสังกุจิตสนาเอาเมียงกาดักตอนการบรรทายเทียดหรือกรมหุ่นข้าวโคจังไรได้บานบำพัดบำพลายปฏิกรรมบุเชียหนึ่งฟื้นบาประเชียประคไมสะกุมอันตาจิตตรอตายปฏิกรรมพร้อมขณีดำใบตบสกัดกลมอ้อยประเทศจันหมอกรุมลูบอาเชียคาตะเพียบในประเทศกัมพูชีประเทศกัมพูชีอาถึงเนียบานไอกริกเพียบหนึ่งอาเชียคาตะเพียบลูตราไต่กัมพูชีมีลัทธิประเทศตะไต่ปุตประกอบตามระยะกาบอชนาทลอยจำห่อสมาเพียบสไรเพียบหนึ่งยุติทว่าสรอบตามสมาใดในกิจกรรมเพียงตีกรองปารีจีมูคเนี่ยนักปะซองโปรจิตโสมอัมพิวนิวดาวสัทธาดาวบรรดาประเทศฮัตเลคัยในเขตพร้อมเพียงซานเตเพียบกรุงปารีโจร่วมจีทรงมวยจีมวยไปเชื่อประคมายดามใบจานเจ้าวัตเมียนมูลฐานโยเทียเลือดตะไดกรรมจีหนึ่งโสมอัมเมียงกาก็ประชุมบรรทอนมวยในบรรดาประเทศฮัตเลคัยในเขตพร้อมเพียงซานเตเพียบกรุงปารีตามใบปุ่งเรื่องอันวัดออกบางชอบชวนในสมาร์ทไดใกล้พร้อมเพียงสันติเพียบกรุงปารีสชนามมวยปลอมประมวยกายสมวยไงประวัติประมวยกายขายกระดักชนามจูตัวสะปศสกราชปีปลอมปรามร้อยหกสิบบุญเตยขายที่มาภัยปีขายตัวลาชนามปีปลอมภัยกระนักปะสองครัวจีบบ่าออกคนอาลกรูดวงจัตราก็โดยจะออกคนมองโอปริมดบ้านในกิจเจศกได้ทลายการระบบคณะปะสังกูจิตได้ทลายจากการปิดภพโลกดำใบอ้อยปิดภพโลกเงี่ยเมาสตาลทิกิจตะตัยก็โดยจีจุมรุ่นเตอร์ระบบกรงกรุงปิ้งอ้อยเงี่ยหมกดาเลือกกันลงลทิกิจตะตัยก็โดยจีกรุบในการปรุงปริ้งสันติภาพที่กรงปริชนำมาป้อนปมบุรุษกายสมุทรได้บ้างอะไรนี่การปิดพิษาหรือประเทศบอดระบบยิ่งคือการรวมลูกระบบกรองพรมปิ้งรวมโลกกับพรมเพียงที่กรองปารีสนำมาป้อนปมบูรโดยการสมุยให้ยังจะดังหาตาระบบกรองพรมปิ้งรวมโลกเตือเรือไว้คละจมพัวกับพรมเพียงสันติภาพที่กรองปารีสได้เมียนระบบกรองพรมปิ้งคือโลกคนแสนให้นั่งพิคีเซมเซนเทียดได้บานจบกับพรมเพียงจีพีเซคือประเทศจักรางก็โดยจียวนจันก็โดยจีประเทศมุ่งจำนวนเลือกปีพบโลกได้บานจบกับปรุงเปลี่ยนจังอ้อคือดับผมใบประเทศบานก็จบเลือกกับปรุงเปลี่ยนสันติภาพที่กรองปารีสของได้แต่ระบบกรองปรุงปิ้งรวมลบเลือกไปคละอ่ะแล้วยังโจดาประเทศนับบัตรแต่ไม่รองบอมโอนจนรุ่มชีดกันเลยมือทำไมคือประมันในแต่ไม่รองสุดท้ายระบบกรองปรุงปิ้งนั่งรวมลบไอ้คละก็เลยยังยืดยูกันกับกายผมเปิลกายไอ้ตื้อบอมโอนไปมันคลักก็ทลายอะไรยังยิบปรักมันจำเราบ่าทำไมซ้ำซ้ำคือระบบกรองพรมปิ้งบานบัญชีปุชโลภูมิไอ้ตื้อวีดอมสตรีได้ปุกกอดรองครัวโดยสารระบบกรองพรมปิ้งจับได้ก็ดักกบหายกอดบานให้เนี่ยยกแต่ด้านในสถานตุจันดำใบอ้อยสถานตุจันน่ะดอกล้วนเจนปีระบบกรองปรุงปิ้งกำอ้อยตื้อกางอ่อมนัดอ้อยระบบกรองปรุงปิ้งเตี้ยแต่เตอร์บานระบบกรองปรุงปิ้งนั้นบัญชีกรมปวดชโลภูมิระบบครัวน่ะอ้อยตื้อเวียสัมปองปวดให้โอ้ปวดใครมือตื้อ
ลูกชุนตีลูกรุนจติได้เคยปู่สัตว์จิจจ์กายอาจีนาได้เวียให้สัตว์ใจกินเสียวิตเตียนอัคลาตินได้เตอร์อัคลาตินเจิงเตอร์อัคลาคำกบาลเตอร์อันนั้นคือยังเมรุพิบต่างนี้นักเคยยังปีเตอร์พิบได้ปู่สัตว์ต่างนู้สัตว์กายสหายต่างนู้คือให้สัตว์ใจกินเสียจังอ่ะไม่ได้ทำไมไม่ได้ทำรบบกรองรบเป็นยังตัวไปเจอหุ่นแสนแตงที่เจ้ากดอัดบานบัญชีอัดบานในปีกลายขนองกาหลุมลุกสุดนู่นตั้งเลยปนใจยังดับพิซาระบบกรองเป็นกาปิมสั่นหุ่นแสนบานที่เจ้าบ้านนะหุ่นแสนทับเพราะไงตีมาไปใบไข่ตกลาคางมกเนี่ยไงใส่เนี่ยคือเก๋นอมคืนนี้ต่อว้าในมกสถานตูดก็ทาประหยัดล้วนเว้ยบ่าสัญญาตะอ่อนนี่มีในทำไมมีในทาระบอบกรองรุ่งปิดมันเอาสัญญาพลึงคิ้วเตอปุ่อาชโลภูมิตะอ่อนนะมีในทำไมมีในทาไอ้จำเตรียมไว้ปุ่หนึ่งสตรีตะอ่อนนั้นได้ให้ยัดเตอดั่งเนื้อสถานตุจันสัวตาตาปุ่กอดนั่งปุ่สตบองบองสตรีได้ร้องครัวได้ซาระบอบกรองรุ่งปิดจับได้กอดดักก้นนะกอดแต่ทัวไอเขาอดไม่ได้เขาซะน้องเนียมผู้กอดจีจุนรงครัวกอดกรันแต่หายหยาดเอ๋บ่หายรถกระหายไอเด้ออันนั้นเวียสมแต่บักกราบไอปนแต่คือกอดได้แต่เตะซะฮะแต่ได้แต่เตะกอดน้ำเมียนกระดาปีสลักใบสลักอะได้โยแต่เอาตุตุจันอะน้ำใบเอาสถานตุจันประจำในกัมพูชาเนอะพิญาหยาดผู้กอดนั่งตือสาธิรณรถประจีมินจันได้ชี้รัฐบาลบอชันดำไปเอาประเทศชันรัฐบาลชันได้ชี้มาจากทะเลไข่บุรุษได้เนาะดอกสายชี้พิเศษคือขนมนั้นคือกอดบานอย่างจีบานะคือเอาชันดอกนุ่นง่ายปีระบบกรองผุ่มเป่งโปรธาระบบกรองผุ่มเป่งกำปองแต่รุมลูกไก่โปรพิษตอนที่พิบติกรองปริ้งมันแต่พนักกอดรุมลูกเต็งสุดมนุษย์หายกอดบานอันหนาดเอาชันดักมูลฐานสักตัวในเลือดตะไคร้กัมพูชาอันนี้คือเชื้อฮานิภัยพวกน้องดับบอนวิทเวอร์อ้อยปะพอลดาสันในศกดับบอนก็โดยจิกมเรียมกมหายแต่ดอกปีพุกลูกจังอ่ะแต่ตะบานระบอบกรองผุดเป่งบัญชีพวกชโลภูมิรอคล้วนตะวีทำก็โดยจิจับใส่พวกกัดอย่างปริศัยบุ๋มพอดให้วิดีโอเนื้อลูกชนตีลูกเรนรัดบะเยิงพอกรมหุ่นปลอกหนองกรมหุ่นเวียดเอาเคยไงพระรูปนั่งกาชาปีจังอ่ะเมียนในจำไหมเมียนในตาหุ่นแซนเนี่ยเลยเนี่ยมันเมนรุมลบพอมาได้กับพรหมเพียงสันตะเพียรติกรมปารีตังอ๋อคือหุ่นแซนบานรุมเลี้ยเจ้าละได้โดยสายยึงมือแต่รูปเพียรปรักไหมเนี่ยบัดท้ายยึงมือขึ้นพเนจรอันนั้นวีก่อนนะตาวีมันวีขายถามวีมือเตอวีมันยึงไอเนี่ยคลาแกเมียนนันเนียกานะเนี่ยคลาเมียนนันเนียกาตัวกันจึงหรือบ้านพอลไปย่อยปีระบบกรองผมกี่ทางอดเมียนไอกายจะหายด้วยปนแต่กรมหุ่นเฟซบุ๊กกรมหุ่นเฟซบุ๊กอดเมียนในเนกาไหนอ๋อแต่รูปเพียบกายจะหายคือกดบล็อกมองกดอดเอาไอ้มือเคยไงจังเมียนในทำไมเมียนในทหารแสนกำปองแต่รุมลูบสุดมนุษย์ในกัมพูชาอย่างทุนโง่อะไรเข้มส้มปนในสันตุกเอาไอลูกรุ่นจัดที่ก็โดยเจลูกครูดวงจัตราก็โดยเจลูกชนสติบ่าส่งกรมเจริญโลกรุนเทพบ่าบ่าสมคนโลกนิสคอนในทศกาลบอสซาจะโดนประเทศนบอมยังไทยนี่คือจีบประเทศนบอมมวยยังหล่อบุกพอดได้ยังเลิกมาจอมควบที่มาภัยบุญชนำในสติสัญญาสันติเพียบที่กรองปาที่มาภัยใบตลาดในบ้านยังเคยยายทากลอยเป็นจอบสังเครียมสิวนาการมาเชียได้โอเป็นลายมารอบตู้สังวัดเธอยังมีกิจกรมเพียงในมวยคือจิตกรมเพียงได้เป็นจอบวิบิบไต่ขนมระบอการมาเชียก็โดยเชียร์การเปลี่ยนท่าปัตตาหยุดเพียบหนึ่งซ้อนหยุดเพียบมือปัดปากกัดก็โดยเชียร์การปัดนอนสัตว์สบายหยุดเพียบสำหรับเชียร์ประกอบขมายของการสำหรับโชควิสนาครุ่นนายดอกน้องเต้ตามระยะการบอกชาวมวยยังเสร็จยังยุดทอปัดปากกัดของการเชียร์นุ่งหายก็โดยเชียร์การเดือดซ่านเดือดซ้อนหยุดเพียบเสถียรเพียบดอกน้องหนำบอลดอกก่อนจ่าเชียร์นี่คือเชียร์สมาร์ตได้ยังเกิดลงเพียงคือบางหยุดเจาะอาชบ้านนะครับบางคนจมเชียร์ให้ยังเคยกับล้อมอนิการหรือวัดดอกน้องเต้การมาเชียร์ยื่นกล้องระบอบในการดอกน้องลงคนซ้ายยังเคยทางยังเคยทำเหมือนบางยุคสันติภาพที่กองปารีนิยมมาอ่านวอร์ดบางช็อกชวน
นั่งบนราพ่อไปย้อยตลอดสังคมมือนี่ก็โดยชีบนราพ่อไปย้อยตลอดไปชีบรักมาได้ยังตัวตัวยังเคยท่าปีมือท้ายเติมมือท้ายกอดกันตาหลุมลบยางของเราแต่เลยสมาร์ทได้ในการโปร่งเปลี่ยนนี่คือเมธาสมาร์ทได้ในการโปร่งเปลี่ยนนี่คือการดอสซัดจมูกหลุดทางออกไปชีบรักมาดอสซัดสบายหยุดเพียบนังกาบ้าชาวนังตาไปยังเคยจะโตนังไหลนังไปยังเวียนเจ้าเดินสกอนยังเคยท่าวิอัพเมียนเอาไว้ซ่อนในการไปเชียร์ในยุคของปีสัตว์สลายเพียบในการบอชชอนนั่งเคยท่าแต่บอชชอนก็ยังพัดไพ่ได้ของไงบ้าเหมือนเมียนปะบุเมียนกรองเมียนเหมือนบ้านสัมดาอย่างปีเช่นแต่โลกรุ่นยันที่ถ้าบอชชอนไพ่อะไรมือเฟซบุ๊กนั่นคือกรอบพุ่ยเย่เทียบกรอบพุ่ยมือแบบนี่จะการปัดบ้าให้แบบเย่เจ้าตุ้งสัตว์สลายเพียบในบ้านใจนักน้องสติสัญญาแบบไปใบตัวลามูลที่เทียบยังก็ท่าสัตว์จมูกหรือท่าแบบไปชีพรอดเคยท่ายังอัพเมียนที่เราทั้งไงทั้งแบบเย่ปีสัตว์สลายเพียบในบ้านใจหรือชักบักแต่ยังเคยยักกรอมทอมมาด้วยบอกการไปชี้แต่มีดมาดรอไทยนี่คือวิจิตรสมัติพอดการเจนปีมาไพ่ใบตัวลามความมาด้วยเก้าสมุยแต่อ๋อคนใต้ยังเคยชักมาแต่อ๋อนู่บ่ายโยอันวันมันเลือกไปชี้เพราะขมายเคยทำอันนี้เป็นสัตว์เพียบไอโปรรถขมายตรงไหนได้ชี้มาจับประเทศนี่ก็มันตอนบานตัวตัวพ่อไปย่อยเอาไว้อย่างปีสิทธิสัญญามาไพ่ใบตัวลามนี่คืออัดบานแต่ลองยังเคยไงรอการในยีสไดรอการแต่ตัวในการปอนมีนสับรอการในการสัมได้เหมือนเตะในการประมูลพร้อมในการจุ่มจุ่มนั้นยังเคยทำมีสกรรมแบบพิมในการเรียงนองของห้องบ่มควันอับเนยบ่มควันการสับยังซอกบางยังรอหดดอกเรียงตุ๊บนกนัดระบายยังในการจูดลงอาผิวสังคมนี่แต่ยังเคยในปัจจุบันในสังคมยังแต่ตรงนั้นอาศัยใส่พิมระบายยังจมูกและทางของประเทศมีทายยังแต่ตัวบางการบัดเบียดแต่อ๋อรอสักการ์มาเพียบนามุยรอถึงเวอร์ดอกบางยืนเพื่อนำไปปฏิเชียนได้ยังเคยกับลองมาให้เนี่ยได้จบกบปุ่นแต่เนี่ยกีรอหายจานนะบางปนจมเชียนไอ้กระดูกเชียงบินเนี่ยได้ตระกีบางบังสำลับจีจานเนี่ยมาให้ได้ยังเคยมันก็มาดอกเป็นยืนเหมือนตอนถึงโรคีตะกอเคยพ่อแต่อ๋อนี่คือสัตว์จะสักการ์มาเพียบโจรุ่มของกาอภิวัตสังคมโจรุ่มของกาเตยเดียวหรือก็ริโกนกน้องปัญหาสังคมได้จีกตับกันหนึ่งตู้หนึ่งที่ดอกบางก้อนใจเนี่ยใช่ไหมครั้งนี้จะโปรดขมายเนี่ยปัญตายังเคยทานยังมันมีสไลด์พิมพ์หนังกาเหมือนเจนให้ไปจะเตารุ่งตุ๊กตู้เหมือนนั้นเดี๋ยวเคยมีเนี่ยเกี่ยวกับวิกบมีเนี่ยเกวไวมีเนี่ยเกิดจับดักกบเราหดดอกบังสำหรับจะได้เนี่ยไว้เดี๋ยวยังเคยหนังกาไปเชื่อยังแต่ตรงนั้นกาเหมือนเจนสไลด์พิมพ์นั่งกล่องวอลดับใบเหมือนจูนต่ออาถรรพ์นั่งโยกกล่องวอลบอกไปเชื่อปลอมโยกต่อดอกทรายไว้เมื่อตีอ่อนให้เนี่ยมีสักการ์มาพิมพ์โจรวมขนมการกลางในสังคมมุ้ยมาทรายที่โดยติดตามแบบยะกาปีปาริธานกาปีไปเชอร์นังกาต่อสู้มาเตะเอฟซีเซย์ยังเคยท้าบัดต่างอ๋อนั่นยังจะโตงนังกาสัตว์สลายเพียงดอกขนมตัดเตะเยอะแต่ไอ้ก็เลยฉบับมาไทยใบตัวลานั่งปัตตายังเคยเหมือนช่วงตัดเตี้ยดูจะโตงนังแอดท่าปัตตายังเพียบระบบการแบบเชื่อยังก็อาชาวท่าเชื่อก็จะเพียบระบบการแบบเชื่อเหมือนโจปักสมบูรณ์ด้วยก็เหมือนไอ้หยุ่มลูกบ้านบางคนจมจิกมายังเคยท้ามาดาวปีนี่คือยังอัตวันเรียนไอ้กระดิกพิมวยปัตตะก้อนการแบบเชื่อเขาเชื่อปัตเตะมวยได้มีนเชื่อก็จะเพียบรุ่นไอ้เลยโชดักรุ่นไอ้เลยสร้อยเพียบเหมือนมีนการหลุดปีบอลได้คืออ่ะยังมีนหรอโคตรเตะโตงหนังการหลุดลบไปบอลติดเตี้ยมือมวยแต่ยังเคยชิบักคือยวนคือชีพประเทศได้บ้านชีอาณาเชียบาร์บอกมาตามเยอะรถตะบายังเคยยาการดักนอนบอลลูกบอลซ้ายหนักไว้ก็ร้อยคือเพี้ยจานคือยวนจึงเนี้ยบอกความเป็นชีแต่งอ่ะแต่งกากัดกู้เบี้ยใดเอาเพอร์ไพร์ตีแต่งกาพัดบอลบังสนาในว่าเจนไทร์ดาวยวนเชียร์ยวนเซ็งเซ็งกากัดใดยังสร้างประตีน้อยใดยวนน้อยจอมกันดาอภิเษกการบัญชีนั้นคือสไตล์เจียรถอำนาจยุ่นบัญชีอันนั้นปีกลายน้องแต่ให้มรยะในจองกราวที่ยังเคยลงบนสายกับปุ้งแต่ลูกได้แต่จับจันที่แต่ยังเคยทางเบียนกาสร้างซองนุ่นหมูทางกองตบในการบัญชีแต่ยังบอร์เตในจุดปฏิลูกสไตล์กับปุ้งแต่ดักการสังไซไอ้กิโลจิกาตัวตัวยกจุ่มนุ้ยจันเลิศลูกได้ที่จุ่มนุ้ยฮันเด็กไฟแต่ยังกระทาอาเธอไอ้การบัญชีนั้นบักบังนอทับปฏิทีหรือก็อาจกัดไม้ตามมวยในปฏิคนไอ้เอาตื้อประเทศจันตามหรือการกัดซองเหมือนเราเนี่ยหรือก็อาจกัดใดหรือก็สร้างประเทศใดนามวยหรือก็อาจรับเหมือนตั้งนายโยปนนามวยดับใบยกลอยยกกัดที่ไปเชื่อประวัติตามหรือการบัดเบียดปนตามหรือการกัดใดตามหรือการดอลสร้างประเทศไปเชื่อไอ้เซนเซต้าจันดับใบลูกเหมือนเราให้ยังเคยยังการนับเหมือนเราเลื่อนลุกระบบจนจิตจันมาเลือกการไปเชื่อระบบรถจันมาเลือกการไปเชื่อจะเลื่อนลุกจะบังนายยืนหนึ่งบัดบองอัดทับไตเพียบบัดบองนึกพิบอับชีพกันระบอกลงนายเดือดซาบ่มนอลกีจานมาผมเจอการนาบ่มนอลกีจานยืงมีนตะมอดยืงมีนออกก้าไว้จะต่อตังไอจมุ้ยนึงเพี้ยกีจันเนี่ยยังแกทำมุ้ยคือมุ้ยปีคือปีคือยังเหมือนไอตัวต่อตังจมุ้ยกีบ้านเนี่ยไอไว้แต่ยืงเอาบารอมนู่คือมาให้จะตาจันของน้องบอลนะเดี๋ยวยังไงท่าจันจับโยกามไปชีพกีจันมีนกลมโรงมาจะตาทมนะขนมกาผมรีดอติปุลแล้วก็เอามาให้จะตามุกปีเดี๋ยวยังท่าจะตรงนึง
มาให้ตาผมริไม่สิตะเกยของน้องบอลด้วยกองทุกโลกก็รู้เชี่ยมาห้ามนายโยธีผมริอำนาจโยธีของน้องบอลเราเคลื่อนปีนประเทศจะทางเดียวกันเคยง่ายตามการเคลื่อนปีนแต่เลือบสมมติเช่นถังตะบงตามระยะกาเอากิฟต์สังกัดแต่เลือบประเทศตุ้ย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 ให้ยังเคยง่ายประเทศมวยจุ่มล้วนได้กับกองแต่ชอบผมน้องเจ็ดเช่นทบานกัดน้องบอลแต่คุ้มกรงดอกครูนายมีนภูมิเมียนลาวมีนสไลลังกามีนประเทศจูบุตีจะตามเดียวกันเคยง่ายกัดกับกองไทยตรงไหนกัดวิริยะกิสนีดาจีรึเบโดงในประเทศคลุนไอ้หกดอกกีดั้มมูลฐานกองตัวเตี้ยลายทัวเอาประเทศรูปบักบองน่ะทับปะไตเพียบนั่นอ่ะชิคก็จะเพียบบอกคลุนไอ้ให้การบัญชีเยื่อตามเลยยะจมเปียบแบบนอนลึกลุกตามเลยยะสายกบจมลุยจันดังใบอย่างนายกาเปียบนายคลุนไอ้น่ะแต่ยังแต่ตัวยกจมลุยกินแล้วลูกบ้านเนี่ยอันนั้นให้เชี่ยห้าหนึ่งไปดูยังมารำท่ายังชีประเทศตัวทุนเทียนระบอยยังมีนปันแต่ยังเมื่อจมโนระบอยยังไม่ตาตารอดยังรอดไงนั่งประกอบมุกระบอยเธอไว้ไปเชี่ยบรอดมีนกับรัดปนแม่ta dương miên sẽ tập cái national để dương cái chơi lôi cái chơi dương miên lát tập tiếp rồi lôi từ son kì chứ bạn này dương mình toàn miên là với ai show được luôn này luôn được luôn này bán đi rồi thằng ai dương luôn đừng lột sợi chuối được à tam là dạ chùm nuôi mình nuôi thỏ tam là dạ chùm nuôi sam và tiên sầm sẽ tập cái fcc là dương khơi nhá miên aba miên gsb là bao hàm đấy nâng ở đâu để chia đám là cái oi mà cam để chia anh nâng cái chuối mà cam để chia đời sẽ chất đói mình bán ở trong bán là với cam để chia ปัญตายังกันตายังรู้ว่าได้สาเกจุ้ยแต่ปัญตายังเหมือนไปยังมาดาปีนี้ยังต้องใช้บ่มนอเกมละรู้ว่านังเกจุ้ยตายยังใช้บ่มนอเกมเหมือนเมื่อมีดเมื่อถมคุ้มครูนายถ้ายังมีลักษณะผิดซองปัญหาให้จับได้เอาบอกได้ผิดลูกสไลด์เดียดรุดไปจับเช่นเดียดลำใบได้สามไม้ตรองกับตาแต่ในยาได้ยังจะโจมข้างในแต่กู้แต่เนี่ยหรือลักให้กู้แต่เอาโจรุ่งควอลควายแต่ในแต่ตรงนั้นปัญหาแต่ในนี้บอมปนจมเชียดแต่ตรงนั้นดึงเช่นในเด็กที่ยังเลือกอุตสาหกรรมสกไทยมวยยุบไปจนไทยได้กับปงแต่เงือต่อวาระท้ายก็มันมีแบบจมไนมุยเตะตรงนั่งอติโปลเจนนกนองปฏิไทยได้เศรษฐกิจไทยทุ่มนกนองปฏิไทยรอดไงยังเคยได้เศรษฐกิจแต่เชื่อมุกนักวิทยุต้นแต่เชื่อมุกคือเจนยังไงกับปงแต่มีอติโปลเลยไทยด้วยเนี่ยปั่นใต้ประชีพประกอบปราศรัยอำนาจปลุกเมื่อเคยห้าหนึ่งให้ในจนเชื่อจนอาการแต่มีอติโปลนั่นเลยปฏิเกจจับตามเงือบต่อว่าเราจุ่มต่ำเละนั่งจุ่มด้วยเราทายบางวันนี้จ่อใจพวกเขมันจ้องเอาเช่นมีอัตพลเราเลือกปฏิกิทุ่งได้แค่บัดบ้องไปย้อยหรือก็บัดบ้องน่ะท่าปะไตอยู่เพียบน่ะเชื่อกันเพียบบอกเลยดิฉันการไปเชื่อครูยังก็โดนที่ได้ใบยื่นดังไฮลื้อไฮจะสไลด์หนึ่งในบ้องโอมิเชียร์ตามแบบยะยื่นเคยไงกาพัดดอลได้เอาเช่นนั่งดับบอลประตูซาโกดิจิกิซาโกเราขาดกองกองเราเยอะขาดเปอร์เซ็นต์ดูอันนั้นริบน้องไปมือจมูกไหนยังเคยนำบอลก็ไปคือสักการะบอลเช่นเดียวกันนี่เชียร์ฮานี่ไปบอกพอดบอลโอมิเชียร์บอลอีจังทำไมต้องอ้อนนี่อาณาคตมันยู่มันชาพี่นั่งคลายตัวเชียร์บอลเช่นบอกคลายเชียร์บอลเช่นให้ดับบอลนุ้ยสายยัดบอลเช่นให้ยื่นเชียร์ทำไมยื่นมันอายโจ้ตะบานทีบอลโปรโจ้ยืดส้มเหมือนเจ้าใช่ไหมยื่นมันอายโจ้ดับบอลอนุบาลนี่อีจังโจ้รวมคณีกระกูโจ้รวมคณีนั่งเลิกสู้อังปีจับบอลไปใบตะลานี่ไอ้บ้านจ้างนั่งไปจุ่มรุ่งไอ้รอดอังนายอย่างนี้เอากรุบตามเนื้ออัศมาระใดในเกณฑ์กรมเพียงแบบไปใบตลาดนี่ดังใบพ่อประยอยปุ่ยเยอะพ่อประยอยก้นเจ้าจึงนอนกลายยังออกนี่ฉันเชื่อมเบียนยบาลแต่ปนักเตะตรงนังปัญหาฉบับแบบเตะตรงนังบุญนักเพียงแต่ได้บ่าจึงเพียงแต่ใจมันน้องที่สาวไปใบตลาดนี่ฉันเป็นเบียนน้ำไหลนะสำหรับเยอะกูวิจิกรมให้ในกาปีกามปุ่ยเหมือนน้อยมีกาเชียนเพียงพ้องจึงข้ากามปุ่ยมีนออกกาตบดังยั่วไว้แต่กามปุ่ยกับพงแต่บัดบังตกทางบ่อยที่จึงทางจังเบียนมีสำคัญนะจังโจรุ่งต่อให้บางคนเชียร์บาทบ่าออกคนลูกรุ่นจันทีอะไรสมกรุบจริงลูกรุ่งดวงจิตราบาทสมกรุบจริงบ่าออกคนจันมุ่งหนึ่งมีเนี่ยบอสยังจังส่วนติดท่าการปีชนามือปมการสบายเงินสกุลบ้านบอสเอาด่ะบ่าการบายขยมอตอนมันบ่อยการบายขยมนักตู้ย่าเลยโตยิ่งการบายขยมประมาณบอลใบชนามนั่งบ่าพอท้ายขยมดังบ่าอยากให้บอสชนามบ่าปนาเป็นนกขยมบานดังแดงดังบ่าเคยมันได้ช่องเมียนการอากาศบอชนาทอุ่นตาบ่าบ่าดงบ่าเอาคุณชายฮันได้บอลยิมสู้รุ่มนักลาลาวิ่งจังลอยสาขยมบานบอชนาทตั้งไปชามขาวใบบ่าคราวกับลมเปลี่ยนที่กองปารีสมาให้ใบตลาดกายสมุนี้คือขยมอัดให้บารอมจังอ๋อเมียนไต่หมัดดองกุดบอชนาทคือชนะเหมือนความประมุ่งในกายสมุนี้ได้รีบจอมลอยสาอุ่นตาบ่าบอลโต้มาที่คราวปีกายใบมกไปบัชนาบลำลองขยมไพ่บารามดอกโหดรวยดอกโหดมุนบัชนาบ้าคือโดยสามมิ้นกากรมเรียกกรมไฮปีดอกบอบคงไปในกรุบสมัยกาแต่งอ้อในเป็ดบัชนาจังให้บานเชียร์ยืนสังเกตคืออย่างเช่นบ้านถ้าในช้ำกาใบให้ไอ้ก็ขยมบัชนาดอกเสร็จไรตั้มตอยจุดท้อ
ฮ้ยกันนักปะได้แต่ตัวบานจุกจีกันนู้คือกันนักปะหุ่นจะไปเนี่ยการสับพี่รวยเนาะบ้านได้ซักขมิ้นกาบมพัดบมเพยขมิ้นกาลุ่มลุบอมน้ายขมิ้นกากระเบียงกระไห้เตื้อบานประชิมรอดที่เพื่อกาบอชักเราจำต้องจุดทอดนุ่งคนแสนขมิ้นเตอสนะของจะไปเนี่ยบ้านจังมาดอไปเนี่ยฮาริบานเชียลูกคนแสนกอดใส่โลโลธากอดเนื้อแต่มินอำนาจกอดเนื้อแต่ฟื้นยุ่มไตรต่อโกนต่อใจจังดอยซาไอ้ดอยซาเนี่ยเป็นประชาชนมันร้องกอดรุมลูกหรือกิจกรมเพียงจินิจกาส่งไปแต่เป็นเนี่ยยึดตั้งออกนี้ให้ท้าการชนะมือปอมมาการสับใบลูกคนแสนบานเจ้าหัตถเลขาหนึ่งใดปั่นใต้ไอ้เลยนี่ลูกคนแสนลุกหัตถเลขาหนึ่งจึงเนี่ยป่ะให้ไปยืนทายจังฮัตเลคไคนี่มีดับผมไปไปเตะนะได้เกตตัวสควอตเอากัมพูชีอันบอดตามระบบบอบประชิดตับไตไรหูปะมีนกาบอชฮอตไอสไรกัมเตอร์หนึ่งยุบติดถอดหายรัฐไทยบ้าเตอร์ริบจอมไอเปรหูปะอัดมีริบจอมไอกับปะโดยสับไทยเตะอะไรนี่หนึ่งช้างปีปอนดับผมไปกระไรปีรุ่มเล็กนักปะสังกุจิตยืนเคยเชื่อบ้านนะตาฮุนไซสิ่งใหญ่ดังใดลุกหนึ่งจึงคือรัฐบาลไอ้กับปะได้เรียบจอมล้างดอยขุนแสนนะป่าพลอนอำนาจไปเจอรัฐสุธาไปเจอรัฐก็หายอ้อนเนเปลได้รับสลักชาวจมลักลาวินใจนะรับสลักชาวเนเปลคลาไปเจอรัฐก็คลาจากกิฟส่งก้อนแล้วบ่คงเป็นกวาดประชาชนปัญไตกดตื้อกดดักสลักชาวตะเต้เลยเปลได้เกลือกมารับหายเด็กคลาเทียก็เตยได้ก็กู้ได้ก็กู้ควายเจ้าถึงอ๋อยังมาเพย์มวยมาเพย์อะไรเลยเรียนก็กู้เจ้าถึงอ๋อกอดอัดเมนเทปันได้เกี่ยวรวบสักชาติกู้ของไม่กู้เตยที่อัดควาคือเนี่ยรวบเลือกล้างสัตย์ตายกันนะปะปัญจจุนถึงอ๋อจังไห้บางเกิดตัวพอมหรอกอันนี้มาร้อยมาเพย์ปรามกับไอ้สับเพียปันใต้สับเพียนี่มันบานบ่มร้าเอาไปเชียร์ปรตีเนี่ยไอ้มาไพ่ใบตะลาก็เก็บบ้านลบเจ้าแตงสร้องเหมือนมันตึกอะไรทีเจ้ลบตั้งปีชามมวยป้อนตั้งปีลมลีกันนะปะสังกุจิเป็นนะคือเก็บลบเจ้าให้สันทิสัญญาเก็บความเรียนนี่บ้าปลุกเก็บลบไว้บางลบเจ้าเนี่ยเจ้าบ้านปันใต้มาเราไปเนี่ยตามันจะหาอะไรใครอย่างดอกปรำใบประเทศไหนนะบ้าตากับปุ้งเธอไอ้บ้าแล้วอย่างจะสู้ยังไงบ้าคงนู่นเมียกล้าเนี่ยนาคล้าอย่างชมดังตัวตัวบ้าเมียนจันเมียนยวนเนี่ยจ่อลายจันยวนเฮ้ยกล้ายวนกำปองตายบ่อตีตังโยเทียนึกแดนสมุทรเรียมนะป่ะสมุทรเกาะกงมันจะไงได้ลูกจันทีเลือดลายมันสัวท่าอันนั้นไงรวมโลกหรือมันรวมโลกรวมโลกใกล้ปลอมเปลี่ยนอัดป่ะยวนบานบรรจุอันเต่าประเวทเป็นไรขมายนะป่ะบรรจุอะไรรวมโลกเลือดลงแดนอะไรเยอะขึ้นอย่างบ่อตองกระสู้อะไรคลายเจ้ตองได้ใหญ่นะบ่าปลอดได้ใหญ่สู้สารนั่งรวมลูกกับความเพียงอัดรวมลูกจังตาประเทศปีนึงบางจังหวัดราคาอัดบ้านอะไรจะดอกปีหนึ่งซอมาเทียดหนึ่งซอดอกประมุ่ยนะดอกไปย่อดอกประเทศขมายมุ่ยเจ้าหนึ่งซอดอกปรามบ้านหนึ่งซอดอกปรามประเทศเจ้าดอกปรามประเทศเทียดไหนนะโชว์เอาได้เอายวนเอาจันรวมลูกกิจกรมเพียงไรหนึ่งไอออดไอจำไหนคนแสนจัดตกตากวดเหมือนแม่เจียมจะหาทะเลใครยิ่งจ่อเนี่ยกวดลบเจ้าอะไรบ้างกวดลบเจ้ามาได้บ้านกวดลบเจ้าเลยกวดบางไอไอยวนลบเจ้าติดกวดบางไอไอจันลบเจ้าติดเนี่ยนี่จะปัญหาบุตรยึดตะมือออกคือออกนี่ปั้นใต้เนี่ยซอดอัปรางประเทศตาโลกกุยเถื่อไอกิจกรมเพียงสมบูเจ้าเหมือนแม่ลูกคนแสนท้าเลยขยมไปจำลูกคนแสนบันยิ่งจะบ้าท่ากิจพร้อมเพรียงนี่ตระกูลบานเออร์ลีบัตแต่เฮยในชั้นนำมวยป้อนบริการสับใบคราวกี้บังการรัฐไทยบาลเฮยรัฐไทยบาลเต็มบังการฉบับฉบับนี่วิบานเออร์ลีกิจพร้อมเพรียงบานเออร์ลีโจดึกขนงรัฐทมนุ่ยยุ่ยแต่เฮยส้มไปเจ้าลางไปใหญ่ฉบับถ่าคลองใดอุติหอใช่ไหมคลองใดมวยเราบอกขยมขยมมีคลองใดจบสถีจบล้นจันทีขยมกันคลองใดเรื่องเบื่อเลยคำเทือกคลองใดขย่มมีนสะใสอยู่แต่เฟ้อจวบปรุงต้นปั้นแต่เฟ้อรุ่ยเฮยจะมาพร้อมเรื่องมากันปั้นแต่ไงดามุ้ยอ่ะมีนเด้งเ
จะคุณไอ้มาชอบประกันหลักขยมเนี่ยลุยพลองได้ถือบ่าตัดชิมุขยมตาชนสุดทีให้เรื่องจันทีเนี่ยอาจฟื้นชาใส่บานอ่อนบ่าปัจจุบันนี่โดยขี้กิจพร้อมเพียงนี้มันแม้ในรัวลุกเจ้าเลยช้ำบริการใบกราวเก็บบังการจะบับรักทำหนุนที่บ่าคือเนื้อเรียงรัวโฮดบ่าเนื้อเรียงรัวโฮดรัวโฮดต่อแต่รัวลีพันไอ้นี่บัดเตอร์บานบัดชาใส่นี่เห็นไหมบ้าจังสะใสจังปรับปรามลูกยึดคือจะสะใสได้ในรั่วบ้าได้ในรั่วสับไงจังไงนี้เชื่อกะดำนางออยปรกไม่ได้จิตได้จิตเนี่ยต่อสู้ดำใบเรื่องบ่มระเออรู้ปีระบบไรกาหุ่นสายรวมลบการมลบบ่มเปลี่ยนระบบยวนการมลบบ่มเปลี่ยนระบบฉันส้มด่าเตือนดอมมาจ่าไรใครจังปรับปรามประเทศที่เนาะส้มออยลบบ้าซาเรือก็หายประชุมที่บรรทอนดาไม่ดอสลายปัญหากรรมเชี่ยบ่าปลุกกรรมเชี่ยเอาไปนี่อัดมีนสรวโดยลูกคนสายทาเตลูกคนไทยตะกรรมเชี่ยกำปุ้งแต่สั้นแต่เพียบแต่สั้นแต่เพียบมันเปิดชมเชื่อแต่สั้นแต่เพียบแม่นปันแต่สั้นแต่เพียบแต่กลัวซาตะโกนหุ่นเด้บ่าไอ้ประเชี่ยประรับประมูลเนี่ยกำปุ้งแต่ร้องกลัวคลางนะร้องกลัวสายกล้าตีมุ้ยบอกปนดังไงร้องกลัวโดยสายปัญหาโควิดตึกอัดใบมันเลือดให้ไอ้เลยร้องครัวดอยซาครัวทอมจิบต่อติดหนึ่งร้องครัวดอยซาหรอบบอบฮอนไซน์บอมเปียบอมเปียนจับละกุกเนื้อบองโอนาได้ความโตกันนะปะสองครัวจีดจี้บันตอมตัวโดยจิบประมันจีดามบอบโอคือใช่ก่อนแต่ล้างตัวว่าละงั้นเอาตัวลากาสมตัวเอาอีจะหาอะไรใครอย่างรับบอมไปประเทศเนี่ยซาเรือล้างวิ่งปีหรอบบอบคงเป็นกลมป้องแต่อะไรวะตุ้ยปีกบอมเปียก็รบบอบคนสายก็ไม่ก็เรียไม่จับไว้ดอมชอมเทียเลือดสไตรเพชรยางดำดำของได้บอกเฮ้ยสุธาแต่เอาเนี่ยบัญชีพี่นี่นะคือบัญชีพี่คนสายกาพี่มาซ้อมมันนะมาซ้อมมันกับเยธาเนี่ยหน้าเห็นเจนยังไงที่มาพิกใบตัวละจัดกายไปได้มาเตาเว้ยมายัดเตาเว้ยอะไรประมาณเตาไงเตาเมนให้จับบัญชีรถตะคุกติดนี่คือเจี๊ยบันเจี๊ยบอนไซน์จังดับปรำไปดับปรำประเทศทิศสมลูกบ้าเพลย์มือนะบ้าเพลย์มือใช่ปะครองเนียมโลกโจหัตถ์ไรคาหรือหายเต้าปิจาร์น่าใช่ปะท่าขมายทัดเลือบบรรทัดไอ้บ้าในยี่ปีเซ็ตกับขมายวิ่งกาปีโควิดเวียดดอกปีกรามโซนไอ้เลยนี่กาเกิดบอกยังไม่ดอกดอกปีกรามโซนเนาะบ้าเวียดไทยมาปรังอ่ะปลุกไอ้ดิจวนเลยจวนช่วงครั้งมาพอดมีกระไฟฟ้าไปทั่วอัดมีนดอกได้เต้ไปเชียบรัดรองครัวบัดอ้อยดำน้ำกะสิบพอลมากวาดเออลีโซน่าเฮ้ยแต่มีกระไฟทั่วอัดอะไรเต้ได้มีกระไฟทั่วเนื้อแต่ตามจับจะบัดก้อจมริดที่ไปเชียบรัดมายังดำน้ำกระอมบัญชีเดี๋ยวบ้าลูกหุ่นสายตัวเต็มดอกบ้าจังเต้เอาลูกถึงอ๋อบาสันจะเอาลูกเหมือนจัดการโลหิตไซน์ตามเพลย์ฉบับในเกจปลอมเพียงเท่อ้อลูกหนึ่งมีวิปเดชอะไรจอมพวกประคมายหายจังส่งเอาอ้อลูกอย่างอ้อดับพรำเท่เมตารู้ร้อนกัดกูจะบรรทอนไปก็หายประจุมดับไม่ดอสายกรรมจีนี่ไอ้บรรทอนมาพอดบาสันอยู่โลกตกนู่หักไปโลกร่วมกลุ่มนัดจีมวยถึงจนกบฏยึดบังพลายปฏิคมายแต่บุหรี่บ่าสมอกุลบ่าอกุลลูกครูปันแต่จังสูลูกครูติดเจ็ดหามคนแสนแต่แต่จัดตกอเมริกาเอาแต่อเมริกาจังสิกได้ทลายกาตือเรือระบบกองพลปิ้งคนแสนแต่แต่นิเยธาอเมริกนั่งรุมโลบอัฐปไตยเพียบตาอันนั้นวิญญาณไม่เจอหรือกูปัวอเมริกก็เชื่อมหาอำนาจมวยได้เฮ้ยก็เชื่อมจะหัดทะเลใครทมยังเกินในครองการปรุงเปลี่ยนได้กูบ้างบัดบะยืงมือตือเรือประปวนในการชอบประกันบนคนแสนบ้าเอาแต่คางไรบ้าเยอะจะเอาแต่คางไรเอาแต่ลูกใส่บ่าเอาแต่ลูกใส่นี่ยืดแต่ละควัดคือการรวมรูปถึงอ๋อบ่าบ่าปันใต้บ่าสั้นจะก้มนี่ส่งไปจะปั้วก้มนี่เลือกกองตัวมาช่อเชิงเลือกอะไรขมายยวนกระดาวจันกระดาวเอาแต่ก้มนี่ควัดออบอสาทอจีนิจบ่านี่เจอกับนึกบักควัดไอ้ซากับนึกบักควัดลุ่มเอียงแต่โดนระบบไอ้กาดำไม่เพื่อเอาแต่โกนควัดกันอ่อมนัดต่อโกนต่อใจนี่เองบ่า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 ควัดเงี้ยทางอเมริกาอเมริกาเตอร์ไตบังคอมไอ้ฮุนไซน์อันนั้นวัดตามกิจกรรมเพียงคือบอชนาทดาวิเศษไรตำเตลยุดทัวนุ่มมีการพลับเอาไว้เนี่ยบ่ายจังนำไประซามนัดกวาดเถิดแต่
สอบอาปุ่นง่ายสมาปุ่นอาปุ่นหันเล็กง่ายบ่าเตอร์เอาอากุมนี่บ่านี่ชี้จำหลายใครเอาคนจ่ายบ่าเอาคนลูกครูอะไรส่งกรมเจนลูกชนทีมเราบ่าบ่าจุ่มรีบสู้ปุ่มไม่เบาโอนสาจิตทำไมมาดองเตี้ยเนื้อขนมกาปิเพียซาตกมูลบอกกรมเนี่ยประยุทธ์ให้สังคมตาปุ่มไม่เบาโอนหนึ่งบรรโตกรมโตบรรทายเตี้ยให้มุ่งหนึ่งโจตดอลประเทศบอทไงมาภายใบตุลาชนะมือปอนประมูลโดยเก่าสับมวยมิ้งอับบันมิ้งเวียดคอมมันบอยเยอะบานในยีชาวนะให้กบอนแตกยมกรอนแตกบอนไทม์บอนแตกบอนตัวในขนมจมดอยนี่ทั้งไงมาภายใบตุลาชนะมือปอนประมูลโดยเก่าสับมวยนี่คือจิตทั้งไงเอาไว้เติร์กบอมโอนต่างคนนี้พยมชื่อท่าบอมโอนต่างคนนี้มวยจำนวนสกอตแต่มวยจำนวนเทียบประกอบกิมสกอตเองทั้งไงมาภายใบตุลาชนะมือปอนประมูลโดยเก่าสับมวยคือจิตทั้งไงกิจพร้อมเปลี่ยนสันติภาพตีกรงปารีสได้กู้เพื่อกี้จำลุกนักนองปฏิกรรมประชิดได้ทลอบแต่มีนสกรีมระยะเปีตุสบวัดเชียงบานสรสรุลคเนียบองกาดจีสันติภาพตีกรงปารีสนั้นดำใบเอาปฏิกรรมมีนสันติภาพมกดอลรถไงบอมโอนปจีปรถไม้ต่างออกเนียมันแม่นปรับปีกระเราบอกฮุนไซน์ได้หมอกบอกบอมโอนทานนอมสันติภาพโจลปฏิกรรมประชิดเต้บอมโอนต่างออกเนียคือฮุนไซน์เอาบองโอนไปจีบุรุษต่างออกนี่เต้ทั้งไงประปีแมกราคือจิตทั้งไงฮุนไซน์นอมยุ่นโจสลบหมายต่างออกนี่บ้านบ้านฮุนไซน์นอมเจ้าโจบ้านคือฮุนไซน์นอมเจ้ายุ่นมาพลันขมายพลันตั้งตึกได้พลันตั้งทุนเทียนสำลับตั้งจุนจิตขมายบองโอนไปจีบุรุษขมายต่างออกนี่จังฮุนไซน์เนี่ยใบนอมยวนมาพลอนขมายมีในแต่ฮุนเซนนั่งหาจีเจ้าบองโอนขมายแต่ออกเนี่ยเหม็นขยมใจแต่หาฮุนเซนเจ้าหายอดมินพอตางอดมินโซจะนักก่อแต่บองโอนไปจีบปวดขมายแต่ออกเนี่ยจังไงบองโอนไปจีบปวดขมายแต่ออกเนี่ยยังบานสกบานอัพพีบอดมาดอทั้งไงนี่ก็เหมือนเหม็นโดยสาฮุนเซนเด้ฮุนเซนคือพี่เยี่ยมพลอนยังระหุดบองโอนไปจีบปวดขมายคือพี่เยี่ยมกำติดนะคือพี่เยี่ยมบอมพลายบองโอนไปจีบปวดขมายขนมปฏิกมัยบาสันจีอดมีนฮุนซานจีเจ้าอดมีนฮุนซานจีกันเจียหยุนอดมีนฮุนซานจีเจ้าจีจุนขบัดยิ้นนะบอปอนปฏิบัติขมัยคือปฏิกมัยอภิวัตอดจันสังกปูเตระยะเปิลมาเพย์ชนำเชียงนี่นะบ้านอันนั้นคือจีกาพูดนะคือจีกาปอกปลาบอฮุนซานคือฮุนซานกำปุ้งแต่ปอกปลาปฏิบัติคือบำเพ็ญบำพลานอภิวัตตั้งปีปฏิบัติตั้งปีประเทศกัมพูชีมีทุนเทียนเป็นประเทศประเทศมีรายมีเปรเชอร์นะมีบังมีตะเลมีสมบัติระหดตะดอลบำพลายริจเดอร์ดอลริกุลระหดตะดอลจุ่มแปะลอยบอดเตะมวยเมินปอนเลียนตลาดจริงเกียรติบอกโอนพิจิตรรอดขมายทางออกเนี่ยอันนั้นไงคือเจี๊ยมนุษย์จังไรฮุนเซนคือเจี๊ยมนุษย์จังไรบพดในขนมประวัติศาสตร์ขมายบอกโอนพิจิตรรอดขมายมันแมนขยมชนสตรีเจเต้กับปนตายขยมชนสติพี่เยี่ยมในเยกาปตนขนมติดตะเพียบเจ็ดสไตล์รบเจ้าหุ่นใส่บองโอนไปเจี๊ยบปวดขมายแต่ออกคนนี้จังอันเลิกขยมจังอ้อยบองโอนใบหมดเลิกเมื่อพฤติกาขนมประวัติศาสตร์ขมายขนมประวัติศาสตร์ขมายบองโอนไปเจี๊ยบปวดขมายคือยังเป็นพฤติกาทมทมจำนวนปรังขนมประวัติศาสตร์ขมายพฤติกาตีมวยขยมเลิกพฤติกาทมตีมวยคือทั้งไงปรำบ้วนวิจิกาชนะมวยปอนประมูลร้อยห้าสบใบคือจิตไงไอเกรียดดำบงบพดนะได้เยิ้งรบดอกกลุ่นบานปีอนานิกรมบารังปอมโอนปจีบปวดขมายพฤติกาตีปีพฤติกาตีปีคือจิตพฤติกาไงดอกประใบมิถุนาชนะมวยปอนประมูลร้อยเจ็ดสิบคือพฤติการถประหารนะรบบลุนนอลเตเลอรถทับิบาสงกุมเรนิยมหรือก็สำนักแสนดอกปอมโอนปจีบปวดพฤติกาตีใบคือทั้งไงดับประปีเมษาชนะมาป้อนประบุนร้อยจัดสัตว์คือจิตทั้งไงได้ปลปดชนะลุนนลปฏิกาติบุญคือจิตปฏิกาทั้งไงประปีเมกรามาป้อนประบุนร้อยจัดสัตว์ประบุนหนึ่งปฏิกาติปรำคือปฏิกาทั้งไงมาให้ใบตุลาชนะมาป้อนประบุนร้อยเก่าสมุยยังไงบองโอนไปจีบปวดขมายต่อคนนี้จังประวัติศาสตร์ขมายนกนงปฏิกาประวัติศาสตร์ปรำนี่สัวธาตาปฏิกาณ์ได้น้อมพอลจำนำดาวขมายบอบโอนปิจิปรดขมายแต่ออกเนี่ยบอบโอนปิจิปรดขมายแต่ออกเนี่ยบานศึกษาปีประวัติศาสตร์บอบโอนประกาศจิตดังกับปนตายขยมในยี่ธาเมียนบอบโอนปิจิปรดขมายแต่งหน้า
ได้ดังถับประกาศนั่งบ้านจะนั่งหมอกไม้เมียนปนมาจังขยมสมปราบบอบโอนแต่ออกนี่ประกาศได้บ้านจะนั่งหมอกไม้คือเมียนแต่ปีได้ขนมจำนำประกาศพรำหนึ่งนะกราวปีนั่งคือบอบพลายบอบพลายขมิ้นซอเล่บอบโอนจีบปวดขมายแต่ออกนี่อ่ะแล้วประกาศตีมวยคือการรบล็อกล้วนจังปีบารังนู่นทั้งไงประมูลบัญชีการหมดปอนประมูลรหัสใบคือจิตพฤติการได้เมียนพอลประโยชน์มาเลือกขมายเปิดประกอบบอบอุ่นเจ็บปวดขมายบอบอุ่นเคยเนี้ยการนู่นเป็นได้เยอะรบล็อกจังปีบารังหลังคือบัญชีปวดขมายทูเทียหลังสุดเกียนะตายการนู่นคือสมดักนรดอมแซนุคือจินเนี่ยดักนอมรวดนะเคยประมาณชั่งน้ำซ้อหลังตักเกินเอาเรือสิประเทศสังคปูอัดเมียนหลอกขมายได้บอบอุ่นเจ็บปวดขมายบ้าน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 สิงคโปร์ดังการบ้านบ้านอัดริชจำรานดอลขมายเต๋อนะประเทศสิงคโปร์นั้นไทยก็จันทมายมาเลก็จันทมายได้ประเทศนครนาศีจันทมายแต่อ๋อเราสายสมดายเซนุกานุคือกอดอภิวัตแต่ประมาณใช่ไหมบอกโอนประเทศโปรตุเกสมาอย่างนี้ยังกัดชนะมาปอนประมูลรอยหาสไปดอลชนะมาปอนรอยจัดซับอัดดอลมาเพย์ใช่ไหมแต่ประเทศขมายคลายเจียมโมฮาเซตะกัดนครนาศีอันแล้วยังไปมาจาวหุ่นสายนึงนะจาวหุ่นสายมันติดเชื้อขยมนึงส่งแคบเอาบอบโอนออกเนี้ยเปรียบเทียบในพฤติการหนึ่งพฤติการนั้นเกี่ยวกับถ้าพฤติการปัดในขนงสุกุมท่าพัดดอลประยาวอ่อยดอลขมายชั่งน้ำหมดป้อนประมุนรอยหาสบายทั้งไงประมุนไปช้าเปิดได้รุมล็อกล้วนจังปีบาระพฤติการที่ปีพฤติการที่ปีคือทั้งไงตีดอกประใบมีเนี้ยชั่งน้ำหมดป้อนประมุนรอยจัดสักนะตัวใบลุนนลกอดจังบัดดังก็มันนี่ก็ได้ปนตายเยอะนี่เย่นกนงเละขณะประวัติศาสตร์ปิดนะโดยอัดลงไปยังขนงเนียมปีเจี๊ยบประวัติใหม่อ๋ออัดบานไปยังคือพฤติกรรมหมดป้อนระบุรอยจัดสรรนี่คือตัวใบลุนนลบัดดังยวนก็ได้ก็ปนตายพฤติกรรมนี่นู่นแต่บังเกิดสังเกตรำไรหดหลอดชั้นน้ำหมดป้อนระบุรอยเก่าสับมวยนะหลอดชั้นน้ำป้อนรอยเก่าสับมวยจังบานในทางพฤติการนี้อัดจะนั่งทำไมคือขาดนะขาดทำไมนักเตะตีอ๋อพฤติการตีไปคือทั้งไงประปีเมษาบอกประปีเมษาหมดป้อนประบุร้อยจัดสับประจัดสับประนะหมดป้อนประบุร้อยจัดสับประบ้านบอกประปีเมษาหมดป้อนประบุร้อยจัดสับประเป็นได้ปอลปอดบันดังจังไปลุนนลบันดังลุนนลบ้านบันดังลุนนลจังยังสู้ท่าจะนั่งทำไมบอกพวกน้องนี่บ้านจะนั่งทำไมอ๋อใบเลียนเนี่ยจริงนะแต่อันนี้คือจะตู้เล็กบ่เป่าหรอกบ่กรมหุ่นแซนได้พูดได้บอกผมเจ็บปวดไหมเนี่ยกอมตรอปอลปอดพฤติการชั่งน้ำมวยปอนประมุ่นร้อยจัดสรรทั้งไงดอกประปีเมษานี่คือองกาเลยุ่นหายหนึ่งจันน้อยบอกผมอ๋อเนี่ยโดยองกาเลหุ่นแซนรอทั้งไงจังโดยที่นี่ไปจะบัดนาโลกโลกเรียนรอดบอกผมเจ็บปวดไหมอ๋อเนี่ยจังสู้แต่จะนั่งเนี่ยสลับปัจจัยปลุกรถอ๋อรบลิ้นเนี่ยบาดอัดเมียนจะนั่งเจ็บบอบโอนออกเนี่ยพฤติการที่บุญคือทั้งไงประปีแมกราหมวยป้อนประบุรอยจัดสับประบุญบอบโอนปัจจัยปลุกรถขมายออกเนี่ยส่วนแต่ขมายจะนั่งเจ็บฮุนแซนนอมยวนมาพลอนทนเตียนขมายนอมยวนมาพลอนเชอร์ขมายนะบังเกิดบาดเครื่องจักรขมายบังเกิดนกกอประวิญญาสกรรมสลับรบไซเนี่ยเฮ้ยปัจจัยปลุกรถขมายเพื่อสายโยต์จึงจำยวนตามรอยแยกกรรมไปที่ลวดเสาจูนรถสไนฮาจิตรบอกเจ้าหุ่นใส่บอกผมจีบรถไม่ออกเลยมันแม่นกันยมชนสติใจตายนี่เย่อาสรู้ใจตะเจเด้ก็ปนตายบ่หุ่นใส่เธอแต่เจ้ามาชีวิตหายเอาขยมหาวิริยะบรอดกันเด้อดหาวเต้ลูกคนกันยมเต้าแต่หาวเจ้าไอ้ยมเต้าแต่หาวเจ้าหุ่นใส่ไอ้บ่เจ้าบ่หุ่นใส่ขบอดจิตเอาขยมหาวลูกนอยู่รถไตรไม่บ่หาวรู้นอรู้รถไตรขยมหาวนะขยมอดหาวเตะสำนักกบฏจิตสำนักกบฏจิตแต่บาปลาเปียสำนักได้เจ้าอ่านังปานหรือก็สำนักไอ้สำนักไอ้ปานอ่านังสมโตปอมโอมเชียปรัดไม่ดอกเครียดขยมเหม็นเน้นยี่อัศรุ่ยปนใต้ขยมนี่เย่ปีตัดตะเพียบปัดระบะเจ้ากบฏจิตกันแจยุนหุ่นสายเตะปอมโอมเชียปรัดไม่ดอกเครียดจังจำนวนนั่งเนี่ยนะบาหุ่นสายเพื่อแต่เจ้ามาจิบบัดบาหุ่นสายเจตแต่ขบฏจิตมาจิบบัดบาหุ่นสายเจตแต่เพื่อกันแจยุนมาจิบบัดเอาขยมชนสถีนี่ยีทากอดวิริยะบ่พร้อมไหมนะให้ขยมมันเจเต้แนวขนมพิซาขมายพิซาฉบับเกศเซงจังบ่ปอนเกียบปวดขมายจังชนะมาปอนประบุร้อยจัดสับพรำนี่นะทั้งไงดอกพรำปีเมษานี่คือจิตทั้งไงขมายสลับจานดอกแต่พฤติการที่พรำคือชนะ
นะปฏิกาตีบุญนะคือปรมปีแมกรามบปอนปรมบุรอยจัดสปรมบุญคือทนสายนอมยุ่นมาพลันกไม้ตามระยะปฏิกาตามระยะได้ขยมในเย่ไม่โดยจิมีนกรรมทีนะก่อแพร่งนะลุ่ยเสาจูนรอดสนาหาจีดกับเชื้อขมายเอายุ่นสำหรับขมายดำใบพโลจิตสักขมายเอาสลับโยยุ่นมารู้เนื้อตะไคร่กรรมปุจิดำใบกรุบกรองขมายนะหุ่นสายคือเพื่อนจังหายบรรทุกมาเตี้ยคือหุ่นสายบานเพื่อไอเตี้ยบางพระอุปจิตปวดขมายดอกคะแนนนะปฏิกาชนะมาปอนประมูลโดยจัดสประมูลนี่คือสหาวนะคือบอกการก่อแพร่งหายบอกการนิตรพิบสำหรับขมายรุกิลนะกรุบใบยางตะอ้อคือบ่มอลตรบสมบัติขมายได้สอลปีสังคมเรียนยุ้งสอลปีลุนนอลกิโกลานตั้งจุ้งจุ้งอย่างสัตว์ลานมีน้ำไหลบ่มบุญจีบรอดขมายนอกนี่ทุนเทียนขมายให้เมียนตั้งเมียบตามโลตาบ้าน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 อดสอลเลยอดสอลเลยโจลุ้ยเมียดอกลงเปียงติดอ่ำเมียประมาณเต่าในโลกแปนสวรรค์ในเย้นะคือเจ้าหุ่นสันลุ้ยเอายวนติดตีออกมาบ้านอันนั้นไงขมเอาสก์เอาได้บัดขมเอาปรีบเฮียนโจลบ้านหุ่นสายมันเจ้าถ้าเจ้าประกาศจีเจ้าถ้าเจ้าเจ้าแมนนะชุนตีถ้าเจ้าเจ้าแมนมกหุ่นสายนั่งมกเจ้าเจ้าแมนน่ะแล้วเคยไงนะขนมปอบตักบ้านบ้านเจ้าเจ้าบรอแมนเจ้าใส่แล้วมีอะไรบอกเราเจ้าอันแล้วเนี่ยยังเมื่อพฤติการเนี่ยผมเปิ้ลเมียกรามือปอนประบุรอยจัดสับประบุนอัดมีดจำนายไอ้ดอลขมายเต้บอกโอ้ปีเจียปวดขมายฮุนไซน์ถ่านนอมซ่อนแต่เพียบโจลกัมพูเชียสู้แต่ฮุนไซน์นั้นกรุบกรองอำนาจตั้งชนะนาบอกปุ่นว่านี่ฮุนไซน์จีอัดไตตะกรรมมาพิบาลขมายขอมจีเมย์ขมายขอมตั้งปีชนะมือปอนประบุรอยจัดสับประบุนนะฮุนไซน์โจลรุดนะโจลน้องเปรย์ตั้งปีมลชนะมาปอนประบุรอยจัดสปรัมแต่เธอเจ้าลุยมอนแต่เธอเตรียมดาวพลันประจีบุรุษได้นอมซันตะเพียบโจเลยมาดาวชนะมาปอนประบุรอยเก่าสักบ้านแล้วยังตั้งไอ้ฮาสองไงนี่ดอกบองลงบนแทนนั้นมาจีเยี่ยมลุกบังปันไงมาพิบัยตองลานั่นไงชนะมาปอนประบุรอยใครสมุ่ยบ้านบ้านลงลงบนลงแทนบังปันกับเอาทำไมนั้นสกอร์ละไงเด็กบ้านเอาคนมาเนี่ยตัวให้เราโฮตอนลุกไงชีพของวัตถุสังนั้นมันเอาเมียนนึกน้องปนชีเดียบบ้าให้แล้วยังเมื่อเคยทักน้องเท่ให้เพลกาบอกปะโกนาสัมได้นรดอมใส่ทำแบบนี้บ้าบ้าบ้าปากกาบ้าบ้าเคยพ่ออ้อมโอซาโตไงแบบเพลงใบตองลาสุดลุกแบบเพลงแบบบุญช้างไหนจังจังจังเคยทักสมบูรระบบลูกคนแทนหนึ่งบาดบาดบันไดเตี้ยขยมบ่อสายลูกในนอดกับปนใต้ขยมจังจมจังบ่อสายจูนบ่อโอนปัจจัยปูรถและเนื้อจมนกปรามสันตายเยอะบ้านจันนันไอ้คละขาดคละให้ขยมเนื้อบ่อสายเนื้อจมก้อนบ่อลูกในนอดจังไงเนื้อถึงไงเนื้อจมนกตีปูนำบานมันคือบานในทหารสายนอมเจ้ามันลุกติดตีย์อัดเมียนซอลไอ้เด้นะบ่อโอนปัจจัยปูรถแม่เนี่ยรอฮดกัมพูชีนั่งหมดดอลชนะมาปอนประมูลร้อยเก้าสิบมวยถึงไงมาเพย์ใบตกลาชนะมาปอนบูร้อยเก้าสิบมวยบานยื่นจับดาวมินกาอภิบดให้ฮุนไซน์นั่งท่าเกออภิบดแล้วขยมสู่ฮุนไซน์เตจ่ะนะฮุนไซน์นะแล้วขยมหาฮุนไซน์หนึ่งประตูเตจ่ะหาเจ้าฮุนไซน์นะสู่เจ้าฮุนไซน์เองติงมือเจ้าฮุนไซน์เองดักนอมประเทศตั้งปีมลนะจับดาวมินตัวเนี่ยตีต่อสู้ตั้งปีมลชนะมาปอนประบุรอยจัดสปรัมรอโฮดดอลชนะมาปอนประบุรอยเก้าสมุยเจ้าฮุนไซน์เองบานเธอไอ้คลาเกล้าปีลุยเก้กล้าปีพลันเกล้าปีกับสำหรับแล้วคุณยมสู่เจ้าหุ่นแสนเนี่ยนายชายลุยปอบโอนนายชายลุยปอบโอนใหม่เคยเจ้าหุ่นแสนได้ตะกอสังปะกุนไอ้มวยเอาเจี๊ยบปวดเลยเคยเจ้าหุ่นแสนได้ตะกอสังได้ปะกุนปะกุนได้จีดักลูปีปะกุนโบราณเอาเจี๊ยบปวดมวยยัยอดเมียนเต้เมียนแต่ลุยเมียนแต่พลันเมียนแต่ไต่เล้าเมียนแต่ไต่สปินเจ้าหุ่นแสนเมียนแต่เพื่อจังไงนะก็ปนตาเฮ็ดไอ้บันยังเคยเจ้าหุ่นสายมาอวดกล่าวปีสันที่สัญญาที่กรงปารีชนะมาปอนประบุรอยเก่าสมุยนี่ก็เจ้าหุ่นสายอัดตอนมันเถื่อไอ้ได้เจ้าหุ่นสายมันเถื่อไอ้ได้ตัวแต่เจ้าหุ่นสายนั่งตะพลันอำนาจปีนโรดำรันรัตชนะมาปอนประบุรอยเก่าสับประเปิลทั้งไงปรำทั้งไงประมวยกระดาษเทียบบันเจ้าหุ่นสายนั่งโยชมุขไม้เบาขไม้นะตกใจลอยบอดเต้ก
ับบำพลายเปรเชื้อลุร้ายหายยอมมากอสางปานสเปียนมวยนะบำพลายขมายมวยเลี้ยนนะจำนายมวยเมินกอสางบองหานขมายอนระจิตถ้าไอ้นั้นกอสางให้ถ้าไอ้นั้นนอมซอนแต่พิบโจสลบเคยเนี้ยบ่าวผมจีบผู้รักใหม่จังสังขัยพรำจำนวนเหม็นบ่าวผมจีบผู้รักใหม่เหมือนเหม็นขย่มชนสิทีแต่โยมอนยัยอัดพอตังอัดมินโซยนะคอยบ่าวผมจีบผู้รักใหม่คือพรำจำนวนอัมบันเหม็นเนี้ยนะคือยังเหม็นปีจำนวนเจนะคือบ้านประหยัดขมายปัดก๊อตคือมวยนะไงตีประบุนไปจิกาชนะหมดปอนประบุนรอยหาสไปเปิดได้เยอะไอ้กระดิบปีบังจำนวนตีปีคือไงมาไทยใบตัวละชนะหมดปอนประบุนรอยเก่าสมุยนะก็ปนตายแล้วขยมเอาเปรียบเทียบจำนวนปีใบเมดักนอมปีแนวขนมประติกาปีได้เมียนประหยัดสมัยขมายนั่งสมได้ใจนุดดักปีรถดอกจันทร์ปีบารังบานนั่นนะแต่ดอกชนะติดตัวใหญ่สมดายใจนุบานนวมปฏิคมายคลายเจียมโมหาเศรษฐกิจนู่นนองอาศัยแต่เราเยื่อใหญ่ไปเจ้าหุ่นสายมึงเจ้าหุ่นสายดักนวมขมายอวดตามเจ้าหุ่นสายอวดจ้ะสายสับชนะให้อวดถักหลังเดียดออกเปรเชอร์ลิงนะออกบังลิงนะออกตะเลลิงออกสมอตลิงออกก่อลิงสุดท้ายอันนั้นจึงไรเหรอให้เจ้าหุ่นสายได้อภิวัตมาบอกขมายแต่อภิวัตอภิวัตอภิวัตย่ออภิอภิวัตนั่งจะเบาขมายโดยจนวนปลโปจังไงปลโปนะบัญชีเอาไปเชี่ยปลักขมายต่อสตูงเสาต่างยบต่างไงนะซีไปร่วมนะดำไปย่อต่างจำจันบาทซีบบอร่วมนะดำไปย่อเสาต่างจำจันหายปลโปมาอุดเอาไปเชี่ยปลักขมายสงบจัดท่าอ๋อจ้ามหาหลุดละปลโปกันยัยอ๋อจ้ามหาหลุดละไปหุ่นแซนเป็นอภิวัตอภิวัตบัตรบัตรบัตรจะมาเพื่อมีเนี่ยคลาสลางเต๋อกันนะขยมปัญญาจะปูองกาทางขยมคอมปรังทัวสายมวยตาไอ้บันพรำเต่าจูนองกาอันนั่งไงโดยหลับไปฮุนซานยังไงฮุนซานเกออดยอดนำคลังเอาไอ้สมัยนี่ดังไหมยัยฮุนซานโดยขี้งปลโปดอเดยโยสราบีจังกรมอยู่จุนปะฮุนมาไหนยมปัญญาหนึ่งบองกาตามไปเลยอ่ะแล้วเนี่ยกรมอยู่จนบ่บ่หุ่นมันไหนนะบ่หุ่นสายเนี่ยเปเกตะจุบเกดะปีแก่ให้เต่าเสียเสียบีเกดะปีแก่ให้ยบเนี่ยให้พักสว่างติ๊กติ๊กเกอเอาไปได้เนี่ยขยมสมอสมะกาเปียสมดักปุกเนี่ยกันเนี่ยเอ๊ะมีอะไรข้อมีดักปุกจนกระสมดักปุกปุกแม่น่ะแล้วปุกสั่งมันเกลือมีอะไรปุกอังบาร์ได้ดาวอันรวยสั่งไงสั่งไหนเนี่ยปุกอังบาร์ได้ดาวเลยรวยเกลือลังเตรตระบ่าลูกชนที่มันนั่งมันอ๋อจ้าบ่าดักนอมตังปิดดาวนั่งได้เราหดดอกกิไซเนี่ยมันธรรมดาไหมลูกชนที่เกิดเหนื่อยบ่าได้เมียนในขนมประวัติศาสตร์ให้ชมมือเคยมือเตี้ยชมมือเคยปลโปดนะปิลปลโปดจัดงัวปะบ่ามาตู้ดังกิหายทำไมจัดสลับหรือจัดไม่จะหายงัวมั้งปวดรัดยังกดฉับยุ่งละปิลปลโปดจัดงัวจังไรดาวตะกิตุกบ่าดาวตะกิตุกช่วยชุ่มเชิงชมือตัดตะเพียบนั้นดูดอลล่ะลูกชนทีให้อันนี้กีตาร์มหาอจามหาลุดหลอกยังมือเคยเนี่ยบ่าปอลโปดดักน้อมตังปีเมียนขมายรอฮดดอลออกมาบ่าฮุนแซนดักน้อมตังปีเมียนปรีเมียนบังเมียนตันเล่รอฮดดอลออกบังออกตันเล่ให้มันแต่ปะเนาะรอฮดดอลไปเชียบรถรู้ในขนมสระเลงบานอันนี้ยังมือเคยอาภิวัตเป็นเต็มอ่ะโลกคนปุลปุลบ่าดักน้อมมนุษย์บ่าโลกคนแสนดักน้อมปีบักไตจะเต้เราโดนแบกเกมอนก่อนยัยจอมเวเขาคนนี้ใจในโลกนิสกุลปุลปุลนี้คือสหายมันดอลหุ่นแสนนี่มูลหายได้บันขยมชนสถียัยท่าปุลปุลเอาสหายดอลหุ่นแสนนี่หุ่นแสนนี้จองเปียไตจะมวยปุลปุลจองเปียไตจะมวยนึงมนุษย์ไงจะมวยนึงมนุษย์ตายหุ่นสายนี่จองเปียนแผ่นใดพองจองเปียนทอมาจีดพอง
คยไงวิเคราะห์นี่จังหุ่นสายเนี่ยบานประพฤติบาปกรรมเลยมั้ยนี่ประพฤติบาปกรรมเลยแผ่นดินประพฤติบาปกรรมเลยธรรมชาติให้ประพฤติบาปกรรมเลยอากาศติดประพฤติบาปกรรมเลยอากาศยังไงดังไหมดังไหมบ้าอะไรนี่ประพฤติบาปกรรมเลยอากาศนั่นคือการนักกับไปเชื่อเอาเต้าวิอัตมีนเปลี่ยนอัตมีนประโปกไอเกาะนั่นเลยเคยไงเคยจะไปการกลัวเรียงสวดนะการกลัวเรียงสวดบาปเลี้ยงมาเปลี่ยนตัดจำนวนมาเลยเคยไงจังหุ่นสายนี่เปลโดยปอลปอลไปไงดังแต่เนื้อไหนปอลปอลก่อนสำลับมันเนื้อมีนเปรย์กาปีก่อนตายหุ่นสายน่ะแล้วสำลับมันเนื้อหายรถตะเปรย์ออกเปรย์บ้านรถเต้าอาลูตะซอยนั่งลุบลูตะซอยอ่ะอาแล้วแต่เนื้อไหนมีนเนื้อไหนมีแต่จบยังไงนะมีแต่จบยังไงจังบอกพ่อพี่ปวดขมายหรอกนี่นะแม่ขยมชนสตีหรือกรมเนี่ยประยุทธ์ไอ้เจ้าโยมเอาหนึ่งเย่เย่บกโคยหุ่นสายนะอัดบกโคยใจบอกพ่อหนึ่งนี่แต่แล้วนี่ไปเมาสมนูรินรัดเองสมนูรินรัดสัวท่าอำมันแม่งสัวสัวสัวอัมปีท่าตาหัดไอ้กหุ่นสายนั่งคลายอาสันทีสัญญาตีกรงปารินยังไงแม่เนี่ยไอ้อัดเคยระบบหุ่นสายนั่งจีบใส่อ่างโปรมีนทองทองบอลลูนแฟนนั่งกอดเคยทองอ่ะงานโรงพยาบาลบ้านบ้านบ้านไอ้ไปเตยจีบแปลมาสั้นบอกยืนนึกแปลของโกนานั่งกอดบอกลงไปบอกก่อนบ้านบ้านอันนี้อันนี้คุณโยมสาวชีวิตคุยจมล้วนบอกโอ้ไปเชียร์โปรดอกนี่สันติสัญญาติกรงปารีสนี้นะคือมีนพรำอุปสมปวนคือใจจริงจะพรำอุปสมปวนขนมอุปสมปวนตีมวยเก๋ยดมนอสไรนโยบายนึ่งดำนอสายกัมพูชีมินได้ทักเก็บซาซานะกัมพูชีนั่งไงนะดำใบอ้อยจับปีสังเครียมขนมปะสมปอนมวยนะเนื้อขนมสันทิสัญญาเนื้อบอปอนอกนี่บอปอนอกนี่ก็มาเชือกย่อมชนซีซันบอปอนอกนี่อายตัดสาวเชียวเตียดนะไว้เนื้อขนมโกโก้เดาให้โจรเมื่อตัดโดยขย่อมชนซีบานเย่อดนะขย่อมในเย่กาปัดบอปอนอกนี่ขย่อมเชียเยี่ยมในเย่กาปัดขย่อมอัดในเย่กาเปียเตบอปอนตบเย่ปวดอกนี่แต่บอปอนน่ะได้มันเป็นจัดในกาปัดบอกขย่อมอดปัญหาเตะบอลโอนนั่งลังเนื้อเปลือกเราบาดจังขนมปะสปอนมวยคือกิ่งนี้ยัยอมปีกาบซับซากัมพูชีกับเอาชลุนี้เดียดนะขนมปะสปอนตีปีนะขนมปะสปอนตีปีคือเกนี้ยัยอมปีกับปลอมเปลี่ยนในปีอัฐปไตยเพียบโบรณะเพียบนึ่งเพียบมันอาจรวมโลบานในแดนใดแดนอับจีกระเพียบนึ่งไอกระเพียบเจ็ดระบกกรรมเจียอันนั่งไงหุ่นแสนคลายจ้ะอุปสมบทปีนี้ยัยปีไอกระดิเพียบนะเพียบมันอายมโลบานนะในได้ในในเนี่ยได้ในกรรมเจียหุ่นแสนเอาจันเอายวนโลกไอเจ้าบาสันจะมีนอันนั้นตาถึงไหมมันจบหุ่นแสนเอาสันทิสัญญาหนึ่งร่วมจบบ้าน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 บาสันเจียกันปรองเปลี่ยนนึงอดเมียนบาทตาระบบลงคนสายหนาแล้วกันปรองเปลี่ยนสันเพียบที่กรองปารีนึงประเทศขอนโจรุ่มนึงรอบแบบใบเตะบาทเนี่ยตันลือบาทบ่าให้เนี่ยรอบแบบใบเตะนึงจีเนี่ยกาเฟ่โบนาเพียบติดใหม่บาทบ่ากาเฟ่ทับไตโบนาเพียบติดใหม่บาทจ่อหาแล้วเนี่ยบาสันจีอุจฮอบาสันจีขมายังอดเมียนปรองเปลี่ยนเตะตาระบบลงคนสายกับติดใบเอายวนส่วนวัวหรือวัวอย่างน่าตัวไอ้มีนเก่งปรองเปลี่ยนปนังให้ระบบคนแทงกัดตึกในโดยอัดเงยไตสอดเอาจนจนบ่อเต็มจังบ้านอันนึงให้จังเยธากัดโดยสายหุ่นแสนจวบกัดปีมุนมาให้จวบสันทิสัญญาจิมวยยวนตั้งปีมุนมาเนาะจังหุ่นแสนนึงเต้าสัญญาบางคนเชื่อปรดไม่มาอย่างนู้นหุ่นแสนไทยกดเนี่ยสัญญาสันทิสัญญาตีกรองปารีได้ไม่ก็กดถ้ามันสลายตีกรองปารีสันทิสัญญาตีกรองปารีกดพูดได้บางคนเชื่อปรดไม่ได้ออกนี่นะหุ่นสายเต่าสัญญาเนื้อสันทิสัญญาติกรงปารีนิ่งมีมูลเหตุบางคนจีบุรุษน้องให้ออกเนี่ยแม้นขยมชนเทียนใหญ่บางคนสาวเชื่อเตี้ยคือปะสันจีหุ่นสายมันสัญญาเนื้อเปนู้ฮะคือหุ่นสายงบอ้อยอันเนื้อบานเทวจีมันนู้จังไรดอลขมายดอลที่ใหญ่จังบางคนจีบุรุษใหม่ออกเนี่ยปลุกไอ้ปลุกดอยสามเมทอมระบบกุมนีโนคือโซเวียตโนเนื้อชนะหมดปอนประมูลไปสมุนบาดบานงบนมสนามบอลบริษัทสมบูรณ์เป็นนั่งเงี้ยโซเวียตบานเตาบ่มไปรถจิกองจิกองจราจรรถอ่ะน้ำมีนเช็คมีเช็คชนยาฮองกรีปุลกรีใส่นึงน้ำมีน
กระจายประเทศมาเต็มจังไห้โซเวียตบานปรับมายวนได้เจียจะว่ายรบหุ่นใส่นั่นฮะยวนไอจังกรุบกรองกัมพูชีเทียดกรุบกรองไม่บานกรุบกรองเต้าขยมอัดไอจุยเนี่ยไอมันเต้นะพวกขยมกำปองเมียนปัญหาเต็มขยมได้จังไห้ยวนออกเปล่าเฮ้ยยวนออกเปล่าจังไห้บานไตรเพียกีเนี่ยยวนไห้หนึ่งหุ่นใส่คือออกตีปึงเป็นหนึ่งออกตีปึงไปจีมอดเมื่อไตรเพียกีได้กำปองต่อสู้เนาะไปกลางไหลในเต็มกรรมจีบิงนะเมียนกองตัวตาเซินซานกองตัวนายนรมรันฤทธิ์ฮาวินึงกองตัวขมายคอมเมียนสัตแต่ขนองเนี่ยจุยอุปธรรมทอมเมียนโดยจิตจันโดยจิตสารอะไรจังฮาวยวนไปดังท่าโอ้เต่ามันรวยใช่นะเต่ามันรวยมวยไตรเพียกี้เต่าเดินล้มไหมจังดำใบไทยเดชซาสมัดพอได้ยวนให้หนึ่งหุ่นสายปลอนบานปิดขมายตัวแต่โดยุติสารโยบายโดยุทธศาสตร์โยบายเคยไงโดยุทธศาสตร์โยบายนั่งบันเอาหุ่นสายนั่งเตะจ่อจ่าหันนั่งบ่าวบ่าวไปเจี๊ยบปลดขมายนะจังไห้บันมีนาสันที่สัญญาสโลสโลกเรียนในชนะมาปอนบุรอยเก่าสมุยนั่งใต้บ่าวหุ่นสายมันจ่อจ่าคือหุ่นสายหนึ่งยวนคือจบตามไปเปลี่ยนลูกเฝ้านะบ่าวบ่าวเจี๊ยบปลดขมายมันโอปลายดอนนั่งไงจังอาจจำนั่งไงบ่าวบ่าวเจี๊ยบปลดขมายคือมีนในท่าสันที่สัญญาติกรองปารีนี่หุ่นสายมันจ่อไอ้มีนเน่พวกคลายบักอาสมัดพอลยวนนั่งจังบานไอบานโลกเรนดอดซูมันจ้ะมีไหนก่อนลบนั่งปันก่อนลบเนื้อเนื้อลบเล็กบานเล็กตัวยังไงแต่บ่อดเมื่อกี้กอดเธอแผ่นที่ดอดพรมนายไทยลูกลูกเนียนสกุลลูกเรนดอดดังไงนะคือดักชะมัวประเทศขมายอ่อนหรือไงบ่อดมีน่าสันทิสัญญาตีกรองปารีสไงไปใบตุลาเนื้อแน่พรมนายไทยมันพรมนายนนท์นั่งไงนะแล้วซัวโดยเจียมิญญาโดยเจียมิญมาโดยเจียลูกดวงจะตายแต่จ้าจ้าจีนอนบุญนะยวนดักจำเนียนกาตามโคมเอาให้นะโดคมขมายเอาให้นะบาสันจะเอาอาสันทิสญานั่นคือจับให้ขมายเยอะนู่นจังขยมจองปราบบอมโพนะอันนั่นคือเจี๊ยจำนวนสำคัญแต่บอมโพนต้องเนื้อเติร์ดยุลให้มวยเทียบลูกเรนดอตาจับแม่เปรียมหักสัตว์ในเย่กวมโตรไงเพย์ใบตัวละไทยได้บานหุ่นแสนมันกวมโตรเปรียมหักสัตว์กดกวมโตรโดยสายเจี๊ยสนาได้หรือบอมปุกกดได้นะจิสนาได้ปอปุกก็ให้ดาวบามันเมียนมาเพย์ใบตุลานั้นสู้แต่เมียนเปรียมหักสันเนอร์ไงอัดเมียนเต้เมียนแต่หุ่นใจในยวนเต้นะจังไห้กวาดเต้แต่กวนเต้ไอ้จังขยมส่งพนังสั้นตกไอ้บอมโอนออกเนี้ยโจรวมประจันเต็มดาวบัดสมกุลบักคุณนาโลกชนที่อะไรโลกเรนรัตเมียนไอ้ไทม์ดีไหมบ้านังไอ้ออกคุณนาเลยนี่บอมโอนชนจิตกันเลยมือท่าตาหุ่นใจนึงอะไรนี่มูลละแฮตไอ้คลาดไอ้หุ่นใจบานรวมโลกผมเปลี่ยนก็โดยเฉพาะฮุนเซนนั่นคือไพ่ไฮมันแต่ปนฮุนเซนอัดตั้งกรุบกับโปรเปลี่ยนสันติภาพที่กรองปารีสเจ็บบ้างให้สัวท่ามูลเหตุไอ้มูลบ้าบ้าเอาคนนั่งไงฮะลูกจนที่กอดจบหลบวุ่นให้อะไรสมัยลูกสาวคนแรกสมัยเมื่อคืนยังมาเตี้ยไทยจะมีสู้บางปอนบอกเจี๊ยบปวดก็คนี้ขยมโดยสาจวบถุเรนเอาปอมุจิตขยมสมเลียแต่มุ่นให้เมียนบางปอนยังเมาขังกราวจราจังดำใบตกอะไรบางปอนก็คนี้ขยมเมียนกระตับกระสังการบาดสมอคุณบาดบาดเป็นอารมณ์ชนที่บาดอะไรสมกรุบเจี๊ยบบาดสมอาชีสไรปีตัวสไรกิจุดของได้บาดนั่งไงเรานี่คือจะให้มาให้ไปตลาดจังเลยบางปอนยังเมาสุรุมชานนะจูรุมขนองกาบมปิงกระตับกระสังเนียมยืนเจียปรักไหมดำใบรุมลึกในคูปสันทิสัญญามาภายใบตุลามาปอนผมบุรอยกายสับมุ้ยได้ระบอบกรองปรุงไปงบบานผมพลิกบัตรหายหายมันแต่ปนน้องฮุนแซนปันเมนพลิกฮุนแซนปันลุกเจ้าแต่มองบ้านลุกมาช่วยเหม่งฮุนแซนงุ้มฮุนแซนกอบเจ้าเตี้ยบัตรอะไรสมัยลูกสาวผู้เล็กมันตีบ้านอะไรลูกสาวผู้เล็กจำนำอารมณ์ตะลือไงแบบภายใบตุลามันตีอ่ะป่ะเลยสมกรมเจียลูกสาวเล็กตึบเมาไม่ยิ่งฮอตได้ป่ะอะไรจับประดามทำร้องได้ป่ะสมเชียร์ไซพอลเลยซาการทัวร์ดำน้ำมาปีที่ชนะเลือดรบกวนยมเนี่ยแฮปปี้มันจริงนะครับว่าช่างไงจะเก่งจังหวะเราสติยกไซรบกวนกรรมที่กรมเนี่ยจุดประจำที่กรมบางเกาะนี่เฮ้ยท่าเรียนยืดสแต่ท่าน้อมขณะป่ะสมกรมเชียร์จึงตามมันดาแคดเนียนี่ตูเตียงประเทศไทยได้บานเพียงครูนมาตามเนี่ยการทดตกปุ่มในว่ารัฐบาลลุคนเซนมาแค่นี้คือผู้ยังขยมเรียบจำการที่จุกจุ่มเนี่ยดำไปสำได้ในตึกจัดกรมตรออย่างเป็นกำหึงเตือนนั่งค
ครบที่29ឆ្នាំในสันสัตกรองปารีสบ่าสันสัตสันติภาพថ្ងៃទី23ខែតុលាឆ្នាំ1991និងថ្ងៃទី23ខែតុលាឆ្នាំសម្រាប់ខ្ញុំបាទផ្ទាល់គឺមានអារម្មណ៍និងការចាប់អារម្មណ៍ដូចតទៅថ្ងៃទី23ខែតុលាឆ្នាំ1991នេះគឺជាថ្ងៃនៃការរស់រានមានជីវិតឡើងវិញនៃលទ្ធិប្រជាធិបតេយ្យបាទដែលនៅក្នុងនោះប្រទេសលោកសេរីបានគ្រប់គ្រងយ៉ាងពេញទំហឹងឲ្យមានសន្ធិសញ្ញានេះឡើងវិញដោយមើលឃើញថាភាគីទាំងអស់នៅក្នុងចំនួនទីក្នុងរបស់ប្រទេសកម្ពុជាយើងគឺត្រូវតែវិលមករកតុកចរចាបាទបោះបង់ចោលការធ្វើសង្គ្រាមបាញ់បោះដាក់គ្នាហើយនៅក្នុងនោះគឺចំណុចសំខាន់គឺហាមមិនអោយមហាអំណាចដែលជាមហាអំណាចប្លុកកុម្មុយនីសក៏ដូចជាមហាអំណាចប្លុកសេរីបញ្ឈប់ជាបន្ទាន់នៅការឧបត្ថម្ភបាទទាំងគ្រឿងសភាវុធទាំងធនធានសពគ្រប់បែបយ៉ាងដើម្បីឲ្យប្រជាពលរដ្ឋខ្មែរយើងគ្រប់ទីតាំងគ្រប់តំបន់ដែលភាគីទាំងអស់បានកាន់កាប់នោះជួបបានជួបនៅសុខសวัสดิភាពរហូតដល់មានការជជែកចរចាគ្នាហើយរហូតដល់មានការបង្កើតឲ្យមានសន្ធិសញ្ញានេះឡើងគឺថាយើងក្នុងយើងខ្ញុំជាប្រជាពលរដ្ឋខ្មែរមិនភ្លេចទេនៅវីរភាពនៃការលះបង់ពេលវេលាដ៏មានតម្លៃរបស់ថ្នាក់នំរបស់វីរជនស្នេហាជាតិយើងមានព្រះបាទសម្តេចព្រះនរោត្តមសីហនុបាទព្រះបរមរតនកោដ្ឋនិងវីរជនស្នេហាជាតិជាច្រើនទៀតខ្ញុំក៏មិនមានអីវែងឆ្ងាយដែរគ្រាន់តែចង់រំលឹកថានៅក្នុងថ្ងៃនេះក៏មានវីរជនសំខាន់សំខាន់នៃគណៈបកសង្គ្រោះជាតិយើងបច្ចុប្បន្នដែរដែលយើងមើលឃើញមានប្រធានសន្និសីទតំណាងឲ្យភាគី SNC បាទគឺសម្តេចចក្រីញឹកជូឡុងហើយនៅក្នុងនោះក៏យើងឃើញមានវត្តមានរបស់លោកជំទាវជូឡុងស៊ូមារ៉ាដែលជាភរិយាលោកប្រធានសំនស៊ីហើយកាលនោះក៏លោកប្រធានសំនស៊ីតំណាងឲ្យសម្តេចឪនៅក្នុង SNC នឹងដែរហើយលោកជំទាវជូឡុងស៊ូមារ៉ាគាត់ក៏អ្នកដែលរៀបចំកម្មវិធីជាពិធីកររៀបចំកម្មវិធីនៅក្នុងសន្និសីទដ៏សំខាន់នោះដែរដូច្នេះការរស់រានមានជីវិតនៃលទ្ធិប្រជាធិបតេយ្យនៅលើពិភពលោកនៅក្នុងប្រទេសកម្ពុជាយើងក៏ដូចជាការរស់រានមានជីវិតពីការឈ្លានពានបាទកិច្ចចេញពីការឈ្លានពាននៃប្រទេសជិតខាងដូច្នេះសម្រាប់សន្និសីទថ្ងៃទី23ខែតុលាឆ្នាំ1991គឺមានសារៈសំខាន់ណាស់សម្រាប់ប្រទេសកម្ពុជាយើងក៏ដូចជាប្រជាពលរដ្ឋខ្មែរយើងទាំងបច្ចុប្បន្ននិងទៅអនាគតបាទនេះគឺគ្រាន់តែជាការចាប់អារម្មណ៍បន្តិចបន្តួចបាទសម្រាប់ខ្ញុំបាទសូមអរគុណបាទអរគុណដល់លោកសៅពលៈហើយឥឡូវសូមគ្រប់ជ័យលោកឃ្លាំងអរឡាយបាទបាទសូមជំរាបសួរទូទស្សនិកជនទាំងអស់និងថ្នាក់ដឹកនាំដូចជាប្រជាពលរដ្ឋទាំងអស់ដែលបានអញ្ជើញចូលទស្សនាកម្មវិធីទូទាស់ក្រុមអ្នកប្រយុទ្ធនៅក្នុងថ្ងៃនេះហើយសូមគោរពថ្នាក់ដឹកនាំរបស់គណៈបកប្រជាទាំងអស់ដែលកំពុងតែអង្គុយនៅទីនេះបាទថ្ងៃនេះដែរខ្ញុំបានស្រូតអញ្ជើញមកដែរប៉ុន្តែដោយសារនៅឆ្ងាយជាងគេហើយយើងមកក្រៀនក្រោយគេបន្តិចហើយខ្ញុំបានតាមដានព័ត៌មានពាក់ព័ន្ធនឹងការឡាយរបស់បងប្អូនយើងនៅក្នុងប្រទេសថៃនេះគឺឃើញថាបងប្អូនយើងបានបកស្រាយហើយអស់ហើយមានគ្នាច្រើនអញ្ចឹងខ្ញុំគ្រាន់តែសូមចូលរួមថាផ្ដាំទៅរបបលោកហ៊ុនសែនថាសូមឲ្យរបបលោកហ៊ុនសែនគោរពនៅអ្វីដែលជាកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសនេះព្រោះកិច្ចព្រមព្រៀងនេះបានធ្វើឲ្យប្រទេសខ្មែរយើងមានសន្តិភាពមានការរួបរួមគ្នាអញ្ចឹងសូមឲ្យរបបដឹកនាំនៃទីក្រុងភ្នំពេញមេត្តាយកចិត្តទុកដាក់និងគោរពកិច្ចព្រមព្រៀងនេះឲ្យធ្វើយ៉ាងណាសម្របសម្រួលនយោបាយជាមួយខ្មែរដូចគ្នាដើម្បីឲ្យប្រទេសខ្មែរយើង
มีการอภิวัตจืดเลื่อนให้มีการโจรวมช่วยปิจิปรอดเอาตอนเป็นเรียนต่างๆนี่บ้างต้องโจรวมต่างๆบ้างบ้าออกก่อนนะลูกเครื่องมันไรไอ้เลยปีเรียนบางยังก็เข้าได้ปอนดามนต์นึงเข้านึกชมสมัยลูกครูดวงจิตราหาปฐมบนติให้ชมจังสะสู่สมนูตือลูกครูคลาคลาดำไปเอาลูกครูบัตรใส่บาเลยสมลูกครูดวงจิตราบ้าสมกรมเจมาจับอารมณ์มาไทม์ติดเจ็บบ้าส่งจับอารมณ์มันไทม์อันปีกรอมเพียงระบายยืนนี่ยืมอันบ่อสลายเป็นปานชาหน้าให้บ้านใต้ความรำลึกเราเป็นทาสมัติพอลเตียงอ๋อได้เนื้อเสียสอมาดอปีนี้กู้จีสมัติพอลได้การเจงดอยซาไทยปีมาพายใบตัวลาชั่งน้ำมือป้อมบริการสมุนไพรปัญหาต่างอะไรยังเคยทาปัญหาที่มุ้ยได้ยืมมือเคยกู้โรงจักรบ่าโรงจักรสหเครือแต่งลายได้การเนื้อเลือดตัดเด็กขมายคือดาวิซาใกล้พร้อมเปลี่ยนในไอ้เฮ็ดไอ้บ้านยืนเลือกลายผีปัญหานั้นรูปปีชัดสับปรุงบุญดาวชนามการสับใบกล่าวได้ลูกคนสายกบกรงยืนอัดมินเคยโรงจักรไอ้นาการมินลายดิบ่าหายส่งไปแต่เพลย์ทนอลบ้าจิมเลยถึงทำจิกไก่ฮะบ่าบ่าเพลย์ทนอลคือจีโอเพลย์จิตในปรามคือจีโอโยมเนี่ยจีรานตะเรียนผมเป็นบ่าพลอยลานเพลย์จีรานคือจีโอเฮ้ยลูกครูบ่าอัพบ่าอัพคนแสนนี่อ๋อเด็กโยมเนี่ยจีกาเปิดบ่าสกาปีสมัยน้องก็โยมเมียนั่งไงบ่าโยมทอดมาไปหายในปีที่ห้าบ่าบ่าดับไปไอปนโอนยองครับบ่าเคยท่าตาสมัยจัดผมบุญเราดักการสับใบหนึ่งบ่าเบียเวตเนียพนาสำหรับปลอกใหม่บ่าปนใต้การการใบมีกิจพร้อมเพียงยังเคยท่าดำนาการในการอภิวัตปฏิชิตจับดำเรื่องไรบ่าเราหกดำมินโรงจักรสหเครียเนี่ยวินิจต้นกีบานบอตุนโจกรรมบัญชีได้ปัดดาปีเซบัมพอดคือ EBA ใหญ่บ่าแต่ถือเอาประชิบเราขมายบานรั่วบอกดาชนำปีปอนดับเปิดบ่าเนี่ยบ่าแสนโยกจึงลุกฮัตเล็กใครกอดเจ้าเลือกใครพร้อมเพรียงนี้ฟื้นเอา EBA แต่บานปัดองค์ปีกรรมบัญชีดาวิสาก็มารบกี่เมื่อเคยท่าลูกฮุนไซนี่บานรุมลบหรือใกล้ปลอมเพียงให้บ่าบ่าไอ้ซารุมลิกินะปะสังกุจิได้เฮ้ลูกครูฮุนไซน์เฉลยดาวทนายโยจึงลบพ้องอ่ะบ้าก็ลบมึงจึงบ่าลูกก็ปลอมไปเลยลูกครูลบจึงซัดเลยไอ้ก็ประหารจะดึงรถท่าบ้านยังยังไปเห็นท้ายนะรถท้าผ่านไกลดังมันถึงมาลุกจื้อเบียจื้อตุ่มล้อมมนุษย์ได้เคราะห์มีอาถึงจังบ้านนะปัตตาบ้านสั้นจื้อกอดจื้อมนุษย์ได้ดึกล้อมขมายเอารุ่งเรืองเมียนเจตนาเพื่อเอาไปเตะมวยเมียนโบราณเพียบตึกใดตำเต้เมียนก็จะยุ่งมามุกมาหมดนั่งปฏิจจค้างกีอัดยกจื้อลุกเบ้าบ้าคือเกสิเงยชวาตะเลขาหนังไดเกลุกวิ่งหนังไดดอยซาเมียนสำนาปีประเชียวประรักคนไอ้บ่าปันไตเนื้อเปนี่ประเชียวประรักกำปงแต่ไตรกาใกล้ปองเพียงบ่าอย่างเฮาหน้าโดยจิปรักมันเนี่ยประเชียวประรักยืงกาห้ามคอดปีลุกคนสายปนังพ้องบ่าเนื้อแต่บองโอนยืงเลี้ยบองกรุบแบบยางถึงอ้อดำไปตัวโจรวมดักหยัดเธอกรุบสามทุ่งถึงอ้อบ่าตามไปเอาอันละวัดใกล้ปองเพียงหลังวิ่งนะบ่าจังปล่อยเชื่อปลอกไม้กบปุ้งแต่ตรกากบปุ้งแต่ใส่เลียนเนื้อกิจกรมเพียงนี้ดำใบละซาซ้อนแต่เพียบปุ๊บประกอบระบอกล้วนดังดำใบเอาปีพบโลกจังอ้อช่วยเมื่อท่าตากรรมบุชียืงเละรอกันดับใดคุณแสนเนี่ยตาอวยเบี้ยถึงนี้แบบปนาเนี่ยบ่าเอาจีบเสียมพดเอาจ้าตะเลใครจังดับปรามประเทศที่ดับใบอย่างนั้นดับใบอ่ะดับปรามประเทศที่ละเงี้ยบ่เมื่อประเทศกรรมบุชีอวยบานเช็ดบ่าถ้าตาลูกคนแสนกวาดบานลุกกิจกรมเพียงหนึ่งให้หรือเนื้อบ่ากวาดเฮียนประพฤติอำเภอเหลี่ยมมุ่งเท้าเทียบยกเชิงลุกหัตถ์ไรไข่นี้ส่งเอามันจะหัตถ์ไรไข่อย่างดับพรามอ่ะบ่าจัดการลูกคนแสนเชี่ยวเหมือนต้นตามไปกับเอาขมายโรงกลัวโดยดอกบอบประไลปุยซะต่อเถิดบ่ากลัวอะไรนี้เวียบตุยกวาดทำไหมกวาดท้าบ่ากวาดจับได้จมูกจันนัดมือเอาสังประเทศกัมพูชีคลายจะสังกับโบติปีบ่าปันไตขยมปานสลองกัดรอบบอปอลโปดจิมุยกวาดให้เนื้อสมัยปอลโปดใบชามผมใบคายมาเผยไงคือลูกคนใส่เนี่ยมันรอบปอลโปดก็บานจับไอจิมุยฉันได้เพื่อเอาไปในกัมพูชีคลายจีวิลไปเคียดปันไตอะไรนี่ลูกคนใส่บานจับไอจิมุยฉันดีนะจังเวียดเพื่อเอาไปในกัมพูชีคลายจี
รบบปอลโปที่ปีให้เหมือนแมงสังกับปูที่ปีได้จังสมัยมันจะหาอะไรใครปีนึกปีใจนึ่งพิจารณาดอกไทรเชื่อมต้อนสำหรับปลอกขมายบ่าสมปนังบ่าอคุณลูกครูดวงจิตราแล้วโลกใส่จันสกขยากดจองเมียนจำนับอารมณ์อะไรสมัยลูกใส่สกขยากดจำนับอารมณ์อ่ะจันยีก็บ้านได้บ่ากันยีตะม้องบ่าบ่าบ่าបាទអរគុណលោកស្រីច័ន្ទសុខយ៉ាអរគុណឡើយនេះពេលវេលារបស់យើងក៏ដល់ទីបញ្ចប់ប៉ុន្តែមុននឹងចាប់សូមឲ្យលោករុនយន្តីក៏ដូចជាវិក្កមផ្សេងផ្សេងខាងមុខឲ្យមានពាក្យពេចន៍ចង់ក្រោយផ្ដាំផ្ញើដល់បងប្អូនជនជាតិជាចង់ក្រោយបាទសូមគ្រប់ជ័យបាទសូមអរគុណលោកជាចំណុចកម្មវិធីខ្ញុំក៏មានចំណាប់អារម្មណ៍បន្តិចទៀតដែលយើងឃើញថាច្បាប់23ដុល្លារគឺជាច្បាប់មួយដែលល្អបំផុតហើយពោផងបំផុតសម្រាប់ការពៀងអ្វីដែលកម្ពុជាកំពុងតែមានប៉ុន្តែយើងឃើញថាអកុសលដែលយើងមានមេដឹកនាំដែលមិនមានគំនិតជាតិនិយមនិងស្មារតីជាតិនិយមប៉ុណ្ណោះដែលមានឆន្ទៈក្នុងការការពៀងនៅកម្ពុជាក៏ដូចជាការពៀងនៅប្រជាពលរដ្ឋខ្មែរឲ្យមានសេចក្តីសុខនិងទទួលបាននៅតម្លៃជាមនុស្សនិងមនុស្សក៏បានទទួលនូវសិទ្ធិសេរីភាពមួយប៉ុតប្រកាសក្នុងសង្គមប្រជាធិបតេយ្យដែលយើងគាត់តែងតែស្រែកហើយយើងស្ដាយបំផុតដែលយើងឃើញហើយហើយយើងបាត់បង់ទឹកដីយើងមួយចំនួនធំគឺដោយសារយើងមិនបានយកច្បាប់យកអាវុធនៃ23ដុល្លារមកប្រើប្រឆាំងជាមួយនឹងមិត្តបរទេសដែលកំពុងតែឈ្លានពានយើងអញ្ចឹងយើងសោកស្ដាយមែនទែនដែលយើងមានកំហែងមានខែលការពារទៅហើយតែយើងអត់ចេះប្រើវាទៅជាប្រយោជន៍ដើម្បីសង្គមខ្លួនឯងនេះគឺដោយសារមេដឹកនាំយើងអសមត្ថភាពមេដឹកនាំដដែលមិនបានបម្រើនូវផលប្រយោជន៍ដល់ជាតិសាសន៍ខ្លួនឯងជាមេដឹកនាំដែលកើតចេញអំពីការលើកបន្ទុកនៃពួកបរទេសអ៊ីចឹងហើយធ្វើឲ្យជាតិសាសន៍យើងអពីមួយថ្ងៃទៅមួយថ្ងៃគឺកាន់តែចាប់ទៅចាប់ទៅបងប្អូនជនជាតិអ៊ីចឹងអ្វីដែលជាចម្ពោះមួយប៉ិតប្រកាសសម្រាប់ស្ដារនិងឲ្យមានការគោរពនៅសិទ្ធិសញ្ញា23ដុល្លារនេះឲ្យមានប្រសិទ្ធភាពទីមួយនោះគឺមានតែបងប្អូនប្រជាប្រដ្ឋទេដែលជាគោលចម្ពោះធំដែលជាក្តីរំពឹងតែមួយគត់ដែលជាម្ចាស់ប្រទេសនេះអាចជួយសង្គមមួយនេះបានយើងមិនអាចរំពឹងបរទេសណាដែលគេអាចមកជួយយើងឲ្យបានពេញដៃពេញជើងនេះបងប្អូនប្រជាប្រដ្ឋខ្ញុំសូមបញ្ជាក់កន្លែងហ្នឹងអជួនបងប្អូនជាប្រាប់ឲ្យបានដឹងម្ចាស់អតលេខីមានប៉ັດប្រកាសយើងទទួលស្គាល់នោះថាតែម្ចាស់ប្រទេសនេះទៅប្តឹងឬក៏មានការអន្តរាគមន៍ពីផ្នែកណាមួយប៉ុន្តែវាក៏មិនទាន់ពេញដៃពេញចឹងដែរវានោះចំអត្រាយើងដែលជាម្ចាស់ប្រទេសហ្នឹងយល់អំពីបញ្ហាផ្លូវច្បាប់យល់អំពីសិទ្ធិអំណាចរបស់យើងនៅក្នុងប្រទេសមួយហ្នឹងក្នុងនាមជាម្ចាស់ប្រទេសហ្នឹងទៅធ្វើយ៉ាងម៉េចសម្បីបដូរផ្លាស់និងសម្រាប់ជោគវាសនាក្នុងសង្គមមួយហ្នឹងយើងឃើញហើយក្នុងភ្នែកនឹងត្រជាតើយើងត្រូវសង្ងំមើលគ្រប់បែបយ៉ាងនៃសង្គមនេះដែលគេរំលោភគេមិនដាក់ឲ្យតម្លៃទៅលើច្បាប់នោះឬយ៉ាងណាអញ្ចឹងជាសំណួរនេះចោទសួរបងប្អូនប្រជាប្រដ្ឋជាធំយើងមិនអាចរំពឹងជាតិសាសន៍ណាមកជាជាងយើងជាជាតិសាសន៍ក
าปีประเทศยังสโลลันชิดสักยังจีเชียงปุยยังในครุ่นนายไปมีจังปามจังปีกรุ่นเนี่ยเล็กบังพัดกับนักจังไรนะได้เหมือนเบนจิบนัดกับนักช่วยเชียดเล็กบังนกพิบอาธมาในยมระบกครุ่นนายจับปามอยู่สมาร์ตได้จึงในยมระดับล้วนอายุบานจานดอกปีนุบองปูนดอกนี้อายอันหนึ่งกัดกู้หนึ่งรูปเล่าเคยง่ายอันหนึ่งอายใบใจทำไม่ดักน้องรอทั้งไอจึงไม่ดักน้องอย่างไม่ไอเม็ดดักน้อมนักโปรตีนใบคางยังไหนกี่กับปุ่งแต่ฟื้นโดยก่อนไปเชี่ยวปอร์นักใบคางที่กี่กับปุ่งแต่ฟื้นแต่กี่ฟื้นเตาได้หรืออ้อนแต่ยังเคยกลุ่มรู้ในสังขัยจะได้ไหมนี่เชี่ยรูปเทียบแต่ยังกู้แต่เรียนตามมันจะสมาร์ตได้ดักเตียนยังแต่งอกเนี่ยยังกู้แต่จะปลาเรียนปลาแสดงบางปมจีบันกู้ก้มเหมือนได้เหมือนดาวโดยก่อนปั้งโจกไปสร้างแต่เรื่องเม็ดดักน้อมเหมือนเนี้ยหรือกล้องปะปุ่มเหมือนเนี้ยโดยก่อนเลื่อนนั่นในยกใบหน้ากันแล้วคือเราจะปลาสำหรับจัดดอกลูนยกสุดยกอ่อนแม่ได้มีใจน้องฉบับประวัติโยมปราคือยังครุกรุกนี่ฉันเอาไว้เด็กยมรุ่นจำนายนำไปเป็นจอบการแบบที่นี่คือมีตากาใกล้น้ำหลักให้น้องพระราชจะได้บางโอมเชื่อว่าส้มกับออกสังคมของการสวายโรคยศติทอหนึ่งสวายโรคโดยฉบับดับใบช่วยตัวไหนก็โดยชี้ช่วยสังคมชี้ในทางเนี่ยจำนวนคราวระวังมีเส้นอินตักได้เหมือนนี่ขมายเมียนตักขมายเด็กช่วยขมายฉันมีนาไปสังสมเลือดตักจะออกสังคมของการเตรียมเตียวโรงเรียนพอจูนสมบูรณ์เชียร์จังยิมินักพนันเลยสกอนบ้าอากุณาโลกรุณทีอะไรส่งกรุ๊ปเจนลูกสาวเปลี่ยนเป็นเปียกไปไอจังกรายประดามพญาดับบังปนจูนเชียร์บาเซียบ้าบ้าสมอากุณโลกสกอนสำหรับขยมที่จังกรายนี่ก็สมตามพญาหนึ่งระดับจัดบนแทนแต่นั่งโลกรุณทีกับบ้านเมียนภาษาอย่างบักไว้ให้ทาเอาไว้ได้ยังเติร์ดบนต่อหนังสามคีคีต่อหนึ่งตีนี่คือตีมวยเติร์ดต่อว่าเตรียมเตียหนึ่งจุ่มร้อยอันโลฮอนเซนกรุ๊ปอันโลวอตสถิตนากรงปารีสสถิตสัญญาสันติภาพที่กรงปารีสในที่มาภายใบคายตุลาทางฟอร์มรอยการสมุนิอับานเป็นลิงอาชีพเซตเทียคือยังมีบอมโอนขมายในกราบเตะกับพงแต่สัตว์สัมเตอร์เพื่อการต่อว่าเตรียมเตี๋ยเอาเตะจันได้เชียร์เตะกลุ่มนี้นั่งเชียร์อันอาชีพอันโลฮอนเซนนี่เอากรุ๊ปอันโลวอตสถิตสัญญานี่อับานเป็นลิงพองได้ดิฉันจะส่งบอกอุ่นขมายังแล้วนั่งสามกี่คืนจะมวยบอกอุ่นขมายในกราบเตะจีบเซ็กยูจะมวยนั่งอันตรายจิตได้เกะกับปุ้งแต่คลอมเมื่อยังยศจะตกดั่งปีสถานเพียบนโยบายสถานเพียบเศรษฐกิจในกรงประเทศกลางเยอะยังดิฉันบอกอุ่นจะรวมจิตตึกอ๋อในตาคำอ๋อสังคมหายยังบันโตแต่หมกเทียดจะมวยคืนนี้ดำไปเอาจันนั่งลงคนสายนี่บางกรุ๊ปในอันวอร์ดบางเป็นลิงในสถิติสัญญาเรามีสระสำคัญสำหรับจีจิตขมายังแต่มูลบ้างบ้าออกคนลูกสาวเละอะไรส่งกรุ๊ปเจนลูกครูดงเจตาเมียนเปียไปจังกรายนำพญาดอกบองปูนปริมดบางยามาส่งกรุ๊ปเจนจังกรายบ้างส่งนำพญาจะรอบองปูนตึกอ๋อได้จีบรักขมายส่งบองปูนยิงกลมแหลบบองเจ้าเนื้อมาเผยใบตัวลายซะรวมมาเผยใบตัวละตัวลายได้หายได้จีกลมน้าที่ปีหรือบองยิงมันแม่เปิลแม่กระตีปรมเปิลแม่คราคือจิกาชื่นปีนบานสำรัดระบอยุนมองเลือดแต่ได้กำจีตายกับนาที่ปีพุทธประกอบระบอยุนคือมาพิบใบตลาอันนี้ได้เพื่อเอากำจียืงบานหมกดอกเป็นนี้ปันตายอะไรนี้กำจียืงบานเวิร์ทอยคราวดาวิซาลูกคุณชายนี่ไอ้จังส่งมาโปรตึกออกเนี้ยน้อมเนี้ยจับได้เนี้ยดำใบระซามาพิบใบตลาที่มวยพ่อมวยการสมุนที่ไอ้บานกงวงเจโยมาเพย์ไปตลาดการสมุยมาเพย์ไปตลาดปีป้อนมาเพย์บ่าเอาคนลูกครูดวงจิตราและสมกรมเจนลูกเคลมออนไลน์บ่าสมเอาคนจิตทำไมนองเตี้ยไอ้ก็จีเลือกจังไกรบ่าขยมเมียนไตกาอัมพิวเนียวดอลตกไม้บองโอนปจีปรดขมายนังอยู่ชนอยู่ไตขมายต่างอ่ะสมเมตาคราวลางสามกีขี้เนี่ยให้บ่ลูกคนสายกดมันพร้อมตัวสกอลนะว่าไว้ได้กับพงตาแบบไงนี่คือไงที่แบบไพ่ใบตุลาชนะปีป้อนมาไพ่นางมาไพ่ใบตุลามาป้อนบัวร้อยเก้าตัวมวยคือยืงได้ขาดปราศรบ่ยืงจีบไปจีบรอดจีบมาจ้าปฏิเต้าแต่บังคอมเอาลูกคนสายเวิร์ดมกตัวสกอลนะไงที่มาไพ่ใบแค่ตุลาชนะปีป้อนมาไพ่นี่เตี้ยสุดมากคนป้าอกุณาโลกสาวกุละอกุณบองโอนปริมัดได้บานโจรวมตามดานแต่สนาไปดามระหดอติเป็นจอบปันแต่มนต์จบชมสมเมียนยกบอลจังกราวมันติดหางไว้ได้สำคัญก็คือตีมวย
អ្វីធំបំផុតជាងគេទី1ធំបំផុតជាងគេគឺសូមឲ្យបងប្អូនជនរំចិត្តខ្មែរគ្រប់មជ្ឈដ្ឋានគ្រប់ទិសទីងើបឡើងទាំងអស់គ្នាដើម្បីធ្វើមហាបាតកម្មដេញហ៊ុនសែនបាទអាហ្នឹងគឺការពិតអត់មានឲ្យហ៊ុនសែនមកដើរលើកន្លងលទ្ធិប្រជាធិបតេយ្យទេគឺដេញហ៊ុនសែនចេញតែម្ដងបើបងប្អូនបណ្ដោយឲ្យហ៊ុនសែនបន្តអំណាចទៀតគឺស្មើនឹងបងប្អូនបណ្ដោយឲ្យហ៊ុនសែនបំផ្លាញកម្ពុជាយើងចឹងហើយបើសិនបើទុកហ៊ុនសែនទៀតកម្ពុជានឹងក្លាយទៅជាកម្ពុជាក្រោមទី2បើដេញហ៊ុនសែននៅពេលនេះកម្ពុជាយើងនឹងរុងរឿងរីកចម្រើនបើសិនបើមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដពេលនោះប្រទេសកម្ពុជាមានការអភិវឌ្ឍពិតប្រាកដដើម្បីឲ្យមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដដើម្បីឲ្យមានការអភិវឌ្ឍពិតប្រាកដពលរដ្ឋមានសិទ្ធិសេរីភាពពិតប្រាកដបងប្អូនជនរួមជាតិខ្មែរគ្រប់មជ្ឈដ្ឋានគ្រប់20បាន25ខេត្តក្រុងងើបទាំងអស់គ្នាដើម្បីដេញហ៊ុនសែនចេញពីអំណាចព្រោះថាប្រទេសកម្ពុជាគឺជាអាយុជីវិតរបស់បងប្អូនជាប្រជាហើយម្ចាស់ជោគវាសនារបស់ប្រទេសជាតិមិនហ៊ុនសែននេះគឺបងប្អូនជនជាតិ16លានអ្នកហ្នឹងដែលជាម្ចាស់ប្រទេសហើយក៏ជាម្ចាស់ជោគវាសនានៃប្រទេសជាតិបើយើងបណ្ដោយឲ្យហ៊ុនសែនដឹកនាំបន្តទៀតយើងស្មើនឹងប្រគល់ប្រទេសកម្ពុជាទាំងមូលឲ្យហ៊ុនសែនទៅពុះជាកង់ជាកង់លក់ទៅឲ្យចិនកាត់ទៅឲ្យយួនយ៉ាងពិតប្រាកដដូច្នេះមានតែមួយគត់ទេជាពិសេសគឺពេលដែលមាតុភូមិនិវត្តរបស់លោកប្រធានជាលើកទី2វិលទៅកម្ពុជាក្នុងពេលចាប់នេះសូមឲ្យបងប្អូនជនជាតិខ្មែរងើបឡើងស្រុកគ្នាដើម្បីបណ្ដេញចៅហ៊ុនសែនចេញពីអំណាចឲ្យទាល់តែបានបាទហើយជាចុងក្រោយខ្ញុំសូមថ្លែងអំណរគុណដល់បងប្អូនជនជាតិជាពិសេសបងប្អូនប្រិយមិត្តដែលបានចូលរួមតាមដានទស្សនាអ្នកផ្សាយផ្ទាល់ពីដើមរហូតដល់ទីបញ្ចប់ប៉ុន្តែមុននឹងបញ្ចប់ខ្ញុំប្រកាសថាខ្ញុំបាទសូមថ្លែងអំណរគុណហើយក៏សូមខន្តីអភ័យទោសរាល់កំហុសឆ្គងរបស់យើងខ្ញុំទាំងអស់គ្នាដែលបានធ្វើការបកស្រាយក៏ដូចជាអត្ថាធិប្បាយទៅមិនសមរម្យក៏ដូចជាលឹះលោះខ្វះខាតត្រង់កន្លែងណាមួយនោះសូមបងប្អូនប្រិយមិត្តខន្តីអភ័យទោសរាល់កំហុសឆ្គងរបស់យើងខ្ញុំទាំងអស់គ្នាដែលបានធ្វើការបកស្រាយក៏ដូចជារំលឹកនៅថ្ងៃ23ដុល្លារ1991ហើយនិង23ដុល្លារឆ្នាំ2020ហើយជាចុងក្រោយខ្ញុំសូមជូនពរហើយនិងប្រសិទ្ធិពរជ័យសិរីមង្គលបុលសុខចូលមានដល់ពុកម៉ែបងប្អូនជនជាតិជួបប្រទេសតែពុទ្ធពរទាំងឡាយ4ប្រការគឺអាយុវណ្ណៈសក្កពលៈហើយនិងមានសុភមង្គលនៅក្នុងក្រុមគ្រួសារគ្រប់នេះយើងខ្ញុំទាំងអស់គ្នាសូមជម្រាបលាបាទ